แมงเม่าใหญ่ มื้ออื่นเช้า มื้ออื่นเช้าคันตื่นบ่ทัน เดี๋ยวสิย่างไปเอิ้นเอาเด้อ มื้ออื่นเช้าเด้อ ตี 3 ตี 3 ลุกขึ้นมา พามานั่งสมาธิ ทำวัตรเช้า บ่ต้องตกใจ บอกไว้ก่อนนะ สิไปเอิ้น บ่ทันมีนาฬิกาปลุกอยู่ อาตมาสั่งนาฬิกาปลุกไปทางไอ้ออนไลน์นะ บ่ได้เข้าไปอำเภอ ก็เลยสั่งเอาอยู่นำอันลาซาด้ามาให้ เรือนหนึ่ง เรือนละ 100 กว่าบาท เอามาใส่ปลุก พอได้ฮอดเวลาลุกมาทำกิจ กลางเว็นกลางคืนนะ ภาคยามมื้อแลง ภาคยามกลางเว็นนะ พอได้มีนาฬิกาปลุก แต่ว่าเคยใส่แต่กี้ ซื้อให้พวกพระเณรบวชใหม่ สมัยอยู่วัดถ้ำ ใส่ก็บ่ทนดอกนาฬิกา บ่มีแนวเฮ็ด พวกพระบวชใหม่ บ่มีแนวเฮ็ด ก็เล่นนาฬิกา หมุนนาฬิกากลับหน้ากลับหลังอยู่ เพถิ่ม เพดูนะ นั่งอยู่กุฏิจั่งซี้นะ บ่มีแนวเฮ็ด ก็ไปตั้งนาฬิกาปลุกเล่น ไปมาก็เพนะ ผู้หนึ่งนี่ใส่อยู่หลายเรือนนะ เทื่อสิหม้อพรรษา หมุนหน้าหมุนหลัง ลางเทื่อก็หม้อแวตนะ มีหม้อแวตจั่งซี้ ให้หม้อแวตผู้ละอัน ไฟฉายผู้ละอัน บาดนี้ก็เป็นช่างนะ เป็นช่าง หาอันไขควงมาหมุนเล่น หาวิธีเฮ็ดให้มันกระพริบบ้าง เฮ็ดนั่นเฮ็ดนี่บ้างนะ พวกมาบวชนะ บ่มีแนวเฮ็ดนะนะ นั่งอยู่กุฏิ เกิดหาแนวเฮ็ด ลางคนก็ไปเคียนเอาผ้าเตปมา ไปได้ผ้าเตปมา อยากให้มันเป็นสีแบบนะ สีเป็นสีเหลือง เป็นสีขาวๆ เนี่ย บ่มัก เอาผ้าเตปไปเคียนไว้ ให้เป็นเหลืองๆ บาด อาตมาไปแกะออกเวลาพวกพากันเจิกแล้วนะ หาแนวเฮ็ดเป็นช่าง เวลาว่างมันหลายนะ จั่งว่าการบวชนี่ก็เว้าคือจั่งง่ายนะ คือจั่งอยู่ คือจั่งบ่ได้เฮ็ดอิหยัง บ่มีเวียก บ่มีงานเฮ็ดนะ บิณฑบาต ฉันนะ ฉันแล้วก็อยู่วัด บ่ได้ไปปลูกมัน บ่ได้ไปกรีดยาง คือจั่งอันพ่อออก บ่ได้ไปหาเฮ็ดฮั้วเฮ็ดสวนต่างๆ นะ มุมมองการแนมเข้ามาจากเป็นญาติเป็นโยมแนมเข้ามานะ ในการบวชเป็นเพศของสมณะนี่ คือจั่งง่ายนะ คือจั่งง่าย แต่ว่าผู้อยู่ได้แท้นะ คันบ่มีเครื่องอยู่ ก็อยู่ลำบาก ทุกข์นะ ทุกข์ หนหวย สารพัดอย่าง นานค่ำ นานแจ้ง นานค่ำ นานแจ้ง ทุกข์ เขาเอิ้นว่าทุกข์ทางใจ ใจมันบีบคั้นนะ ความทุกข์ ความกดดันต่างๆ ทุกข์เพราะความคิดเจ้าของนั่นแหละนะ ทุกข์ แต่ว่าญาติโยมเฮาก็ทุกข์กายบาด ทุกข์กาย ทุกข์ใจด้วย มาคือบ่รวยนำเขาเจ้า สารพัดทุกข์นะ ต้องดิ้นรนแสวงหา ต้องใช้กำลังทางกายนะ ไปเฮ็ด ฝนตกฟ้าฮ้อง ก็ได้ไปไฮ่นะ ไปเฝ้าสวน ผู้ใดเฮ็ดสวนอันใดก็เฝ้าอันนั้นนะ ทุกข์ทั้งกาย ทุกข์ทั้งใจ แต่ว่าพระนี่ทุกข์ทั้งใจนะ นักบวช จั่งว่าช่วงปัจจุบันนี่ จะว่ามีข่าวเขาเจ้าโจมตีพระนะ วงการสงฆ์ เห็นบ่ที่ว่าเป็นข่าวดังๆ วัดไร่ขิง จังหวัดนครปฐมนะ ที่เจ้าอาวาสเพิ่นเอาเงินไปเล่นสล็อตบ่ สล็อต พวกการพนันออนไลน์ ทุกมื้อนี่เกี่ยวกับเรื่องการเล่นการพนัน กดทางโทรศัพท์ ทางโซเชียล เล่นง่าย บ่ต้องไปเข้าบ่อนเอง อาศัยการเล่นทางหน้าจอโทรศัพท์ ทางโซเชียล สล็อต เนี่ยอาตมาเบิ่งอยู่ เขาเจ้าข่าวอิหยังดอก จำบ่ได้ละ บ่แม่นนั่น 88 เด้ บ่แม่น 88 นะ เป็นอีหยังเขาเอิ้น อาตมาก็หลงละ ชื่อมัน ชื่อไอ้เว็บพนันนะ เว็บพนัน ปกติเฮาสิได้ยินแต่พวกอีหยัง 888 นั่นนะ ตัวนี้มันบ่แม่น 888 อาตมาก็บ่เคยเล่น บ่ฮู้จักซ้ำนะ แต่กี้ถามแต่พวกบักทิศ พวกบักทิศบักเสี่ยง มันพากันสึกไปนะ อยู่วัดถ้ำ พวกทิศพวกจานต่างๆ เพิ่นเล่น เล่นเบิดเงินไปเทื่อละหลายหมื่น 40,000 50,000 นะ เอาไปมากลับตัวทัน ก็เลยเซานะ เซา จะค่อยบ่เบิดหลาย แต่ว่าประเด็นตัวที่เป็นข่าวตอนนี้ก็คือเบิดไป คำว่าหลายร้อยล้านนะ หลายร้อยล้าน บางเว็บบางอันข่าวก็ว่า 800 ล้าน บางข่าวก็ว่า 400 ล้าน แต่ว่าโดยรวมนะคือหลักหลายร้อยล้านนะ เกี่ยวกับเรื่องไอ้พระวงการสงฆ์ บาดเขาเจ้าก็โจมตีสารพัดอย่างนะ เกี่ยวกับเรื่องการบวชมันคือรวยแท้จั่งซี้นะ รวยหาเงินได้หลายจั่งซี้ก็เอาไปเล่นสารพัดอย่าง แล้วก็แฮ่งเป็นพระผู้ใหญ่อีก ปรากฏว่าเป็นไอ้ราชาคณะพุ้นบ่ อีหยังเป็นไอ้ อาตมาก็หลงนะ แต่ว่า 14 นี่แหละ อีหยังเจ้าคณะ ฮะ เจ้าคณะภาค 14 เออ นั่นแหละ เจ้าคณะภาค 14 พุ้น เป็นเจ้าคณะภาค เป็นพระธรรมพุ้นเด้ พระธรรมนะ ยศของพระนี่มันสิมี สมเด็จนะ สมเด็จสังฆราช บาดนี้ก็เป็นสมเด็จจั่งซั้นจั่งซี้นะ บาดนี้ก็มาพระธรรม พระธรรม แล้วก็ลงมาเป็นอีหยังบาด ยศอาตมาก็หลงแล้วแหละ มันหลายพระโลกนะ สมเด็จพระสังฆราช สมเด็จนั่น สมเด็จนี่ บาดก็มาเป็นพระธรรม พระธรรมแล้วก็มาเป็นอีหยัง พระพรหม หลายอันพระโลกนะ คือหลวงพ่อเหลี่ยมของเฮานี่เป็นอีหยัง เป็นไอ้ เป็นพระพรหมคือกันบ่ แม่นบ่ หลวงปู่ชานี่พระโพธิญาณเถรนะ ส่วนไอ้หลวงพ่อจังหวัดนี่เป็นไอ้พระเทพนะ พระเทพ พระเทพ นี่ละ ประมาณนี้ละ หมายถึงว่าไอ้สมเด็จที่เพิ่นได้ ไอ้ใส่คำว่านะ เป็นไอ้เขาเอิ้นว่า คู่มื้อเขาใส่คำว่าทิดแย้ม ทิดแย้มนะ แต่กี้เป็นพระธรรมนะ บาดสึกออกไปเขาเจ้าเอิ้นเป็นทิดเป็นจานนะ เป็นทิดเป็นจาน ชื่อแย้ม ตอนนี้เว้าหมายถึงว่าเกี่ยวกับเรื่องไอ้พระนะ วงการพระ เป็นข่าวนะ เป็นมาเรื่อยๆ นะ เกี่ยวกับเรื่องแม่นมีเงินนะ เงินเข้าเงินออกหลาย เป็นวัดดัง วัดไร่ขิง อาตมาก็เคยได้ยินตั้งแต่อันคร่าวๆ แต่กี้ผ่านหูอยู่ แต่ว่าก็บ่ได้ฮู้ซานะ บ่ได้สนใจนะ แต่ว่าปรากฏว่าเป็นวัดดังอยู่นะ วัดไร่ขิงนะ วัดไร่ขิง ได้ยินผ่านนะ บาดเป็นข่าวขึ้นมาจั่งซี้ จั่งค่อยฮู้จักว่าอยู่อันจังหวัดนครปฐมนะ นครปฐม วัดใหญ่ จัดการจัดงาน เฮ็ดเกี่ยวกับเรื่องพระเครื่องนะ เกี่ยวกับเรื่องนี่ล่ะ พวกมันนี่ล่ะนะ เขาเจ้าก็เลยมีรายได้เข้าวัดวานะ เงินสะพัดเงินหลายนะ วัดใหญ่วัดโต บาดมันก็เกิดเรื่องเกิดราวมา ก็เป็นข่าว ข่าวใหญ่ข่าวโตคือกันนะ ในส่วนนี้ จั่งว่าเกี่ยวกับเรื่องพระเจ้าพระสงฆ์นี่นะ ก็ส่ำคนส่ำโยมนั่นแหละนะ คันบวชเข้ามาเนี่ย คันบ่ได้ปฏิบัตินะ บ่ได้ปฏิบัติเดินสายปฏิบัติ ศีล สมาธิ ปัญญานะ ในการเดินสายปฏิบัตินะ โดยรวมความก็คือการปฏิบัติธรรมนี่แหละ มันก็เฮ็ดให้บ่สามารถที่จะครองตนอยู่ในเพศ หรือว่าครองตนอยู่ในอาชีพเจ้าของได้ดีนะ ก็ส่ำโยม บาดเวลามันเกิดเกี่ยวกับเรื่องความโลภ ความโกรธ ความหลงขึ้น บาดมันก็บ่สามารถที่จะต่อต้าน อำนาจของกิเลสตัณหาได้ คือความยับยั้งชั่งใจ บ่สามารถที่จะไปยับยั้งชั่งใจได้นะ คันมันพัวพันเกี่ยวกับเรื่องเอกลาภนะ พวกลาภสรรเสริญต่างๆ ยศถาบรรดาศักดิ์ตำแหน่งต่างๆ เข้ามาเกี่ยวข้อง ก็มีความยินดีนะ มีความโลภนะ ความโกรธ ความหลง เอาไปมาเงินหลายบาดนี้ก็เอาไปใช้ หาวิธีใช้ เฮ็ดจั่งใดล่ะบาดสิไปใช้ ซื้อรถบ้าง ซื้อสารพัดอย่าง ซื้อดิน เอาไปมาบาดก็ไปเล่นการพนันนะ นั่นคือเงินหลายนะ เงินหลาย บ่ว่าแต่โยม บ่ว่าแต่พระเด้ โยมคือกัน โยมคือกัน คันมีเงินเข้ามาหลาย ก็หาแนวใช้นะ แนวใช้ คันไปเที่ยวผับเที่ยวบาร์นะ ไปพัวพันกับผู้หญิงผู้หญิงนะ บาดนี้ก็เสียหาย เห็นบ่ คือน้ำยืนของเฮานี่ก็มีเฒ่าแก่หลายๆ คนนะ ที่เฮาเห็นนะ ที่ล้มเหลวในธุรกิจในครอบครัว เพราะว่ามีเงินแล้วก็ไปเที่ยว ไปเล่น ไปหลงเกี่ยวกับเรื่องผู้หญิงผู้หญิง การพนัน ก็เฮ็ดให้อาชีพเจ้าของนี่ ธุรกิจเจ้าของนี่ก็เสียหาย ล้มเหลวไป ในส่วนนี้ ในส่วนพระนี่ก็คือกันนะ ก็ไปเล่นอันเดียวกันนะ เขาจับได้นะ เขาเจ้าก็ไล่สึก ไล่สึก บาดก็โทษพระนะ เซาใส่บาตรให้พระแล้วละ เซาทำบุญนำวัดนำวาแล้วละ จั่งซี้นะ เขาเจ้าก็พวกโปรโมทนะ โปรโมท คอยซ้ำเติมนะ คอยซ้ำเติมนะ เพราะว่าการขายข่าว ข่าวที่มันเป็นข่าวดังๆ สามารถสร้างกระแสได้ เขาเจ้าเอาไปสร้างกระแส กระแสลบนะ เกี่ยวกับเรื่องภาพลักษณ์พระสงฆ์ แต่ว่าเวลามันเกิดเกี่ยวกับเรื่องพระที่เพิ่นปฏิบัติดี พระทำกิจกรรมต่างๆ ที่มันดี เป็นประโยชน์ต่อสังคม เขาเจ้าก็บ่ได้ไปออกข่าวนะ เพราะว่ามันบ่ดังนะ บ่ดัง บ่สามารถสร้างกระแสได้นะ มากนะ บ่คือข่าวเกี่ยวกับเรื่องความเสียหายต่างๆ เอาไปสร้างกระแส บางคนที่เขาเจ้าบ่ได้ฮู้จักเกี่ยวกับเรื่องธรรมะ หรือว่าเกี่ยวกับเรื่องพุทธศาสนา เขาเจ้าก็ตีปี๊บนะ ต่อกันไปอีกบาดนะ ไปมาก็เลยเกิดภาพลักษณ์ที่เสีย บาดก็ไปเฮ็ดให้คนที่เขาเจ้าบ่เคยเข้าวัดนะ คือพวกเขาเจ้าที่ใช้ชีวิตอยู่นำกรุงเทพฯ นะ นำเมืองต่างๆ เขาบ่ได้มีความผูกพัน บ่ได้เข้าวัดเข้าวาแบบนะ นับถือพุทธศาสนานะ จริงจัง ก็บ่ฮู้จัก ก็เลยไปคิดว่าพระบ่มีผู้ดีจั่งซี้นะ ก็เสียหายนะ เสียหาย มันก็ส่งต่อรุ่นต่อรุ่นไปบาดนี้ ลูกเกิดขึ้นมาใหญ่ขึ้นมา บาดนี้ก็ติดภาพที่พ่อแม่นะ บ่พาเข้าวัด บ่พาทำบุญต่างๆ ก็เลยบ่ได้สืบทอดพุทธศาสนา ก็สร้างเป็นลักษณะที่ว่าห่างเหินนะ จากพุทธศาสนา จากวัดจากวาไปนะ บาดนี้ก็เสียหาย เขาเอิ้นว่าศาสนาเสื่อม เขาเจ้าว่าจั่งซี้นะ ศาสนาเสื่อม แต่ว่าความจริงแล้วศาสนานี่บ่ได้เสื่อมนะ แต่ว่าคนนี่เสื่อม เสื่อมไปจากธรรมะคำสอนของพระพุทธเจ้านะ จั่งว่าเฮาผู้ที่นับถือพุทธศาสนา ต้องมองให้มันถูกนะ มองให้มันถูกนะ การที่เกิดข่าวจั่งซี้ขึ้นมา ต้องฮู้จักว่าเป็นเกี่ยวกับเรื่องบุคคล ผู้ที่ปฏิบัติบ่ได้นะ ปฏิบัติครองศีลของนักบวช ครองเพศนักบวชนี่บ่ได้ ก็เสียหาย ก็สึกออกไป ก็รับกรรมไป แต่ละบุคคล แต่ว่าศาสนาเฮานี่นะ พุทธศาสนานี่ หรือว่าธรรมะคำสอนของพระพุทธเจ้านี่ บ่ได้เสื่อม แต่ว่าคนนี่เสื่อมไปจากธรรมะคำสอนพุทธเจ้า เพราะว่าปฏิบัติบ่ได้ แล้วก็บ่ปฏิบัติ คันคนปฏิบัติธรรมนะ เอาธรรมะคำสอนพระพุทธเจ้าไปปฏิบัติ เอาไปใช้ ก็สามารถได้รับประโยชน์จากธรรมะคำสอนพระพุทธเจ้า บ่ได้จำกัดกาล เห็นบ่ เฮาสวด อกาลิโก เห็นบ่ ไม่จำกัดกาล ธรรมะคำสอนพระพุทธเจ้า บ่ว่าสิเป็นธรรมบทใดก็ดี คันเอาไปใช้นะ ก็บ่ได้ จำกัดกาล เฮ็ดตอนใดก็ได้ตอนนั้น คันอยากเฮ็ด อยากปฏิบัติ อยากปฏิบัติฮอดไส อยากได้สมาธิ ก็ฝึกหัดสมถะ ฝึกนั่งสมาธิ ทำความสงบใจ ก็สามารถเฮ็ดได้นะ อยากได้บรรลุธรรมโสดาบัน ก็ปฏิบัติให้มันเข้าถึง อยากได้บรรลุธรรมสกทาคานะ คุณธรรมข้อที่ 2 ขั้นที่ 2 ก็สามารถปฏิบัติได้ เข้าถึงได้ บ่จำกัดกาลนะ ถึงคราวใดนะ อยู่บ้านอยู่เรือน อยู่วัดก็ดีนะ อยู่ต่างประเทศ ก็เฮ็ดได้เบิดนะ เป็นได้ฮอดพระอรหันต์นะ คันเฮาสามารถที่จะเอาไปปฏิบัตินะ เฮ็ดจริงจัง แต่ว่าปัญหาที่มันเกิดขึ้น เพราะว่าคนบ่เฮ็ดจริงจังนะ บ่เฮ็ดจริงจัง เฮ็ดไปแล้วมันบ่เกิดบ่ถึง เฮาก็ท้อแท้ท้อถอยนะ เพราะว่าปัญหามันหลาย คนเฮาอยู่คุมื้อนี่นะ เฮาฝึกในการทำจิตให้เกิดความสงบนี่ก็ได้ยากนะ ได้ยาก ได้ยากเพราะหยังนะ ทั้งที่วิธีการนี่ วิธีการฝึกนี่ เพิ่นก็บอกถืกนะ ครูบาอาจารย์เพิ่นก็บอกถืก อยู่ในตำราเพิ่นก็บอกถืกนะ เกี่ยวกับเรื่องการกำหนด ฝึกสมาธินะ ฝึกความสงบใจนะ คือฝึกสตินั่นแหละ ฝึกสติมันเกิดขึ้น คือตัวผู้รู้มันเกิดขึ้นนะ คือจั่งอาตมาบอกนะ เห็นบ่ บอกปานนี้ก็บอกถืกอยู่เด้ แต่ว่าผู้ปฏิบัติ คือเฮาปฏิบัตินี่ เฮาเฮ็ดบ่ได้ มันก็เลยบ่ได้รับผลนะ คือความสงบใจเท่าที่ควรนะ คือฝึกสติ สติมันบ่เกิดขึ้น บ่แจ่มชัด มันก็เข้าความสงบบ่ได้ เพราะว่าเฮานะ มีปัญหานะ มีปัญหาหลายๆ อย่างนะ หลายๆ อย่าง มันก็เลยเฮ็ดบ่ได้นะ ปัญหาก็คือเบิ่งในตัวเจ้าของนั่นแหละ แต่ละคนปัญหาแต่ละคนนี่นะ บ่ได้หนีไปจากนิวรณ์ห้าอย่างนะ นิวรณ์ห้าอย่างที่พระพุทธเจ้าเพิ่นกล่าวไว้ว่า อุปสรรคนะ ที่มันขัดขวางนะ การฝึกจิตให้เกิดความสงบนะ ขัดขวางบ่ให้จิตเกิดสมาธิเกิดมานี่ ก็มีอยู่ห้าอย่าง นิวรณ์ห้าอย่าง บ่ได้หนีไปจากห้าอย่างนี่นะ หนึ่งคือกามนะ กามฉันท์ ความพอใจ คิดโหยหานะ เกี่ยวกับเรื่องกาม กามนี่ก็หมายถึงว่ารูป เสียง กลิ่น รส โผฏฐัพพะ ธรรมารมณ์นะ ที่เฮาเป็นอยู่นะ ที่เฮาอยากได้ อยากมี อยากเป็นนะ ทุกคนมีเบิดทุกคนนะ เฮ็ดไร่กรีดยางก็มีนะ มีความอยากได้รูป เสียง กลิ่น รส โผฏฐัพพะ ธรรมารมณ์ อันเดียวกันนะ คือความพอใจในกาม พอใจมากนะ มันก็เป็นอุปสรรคขัดขวางมากนะ ขัดขวางมาก คนมีอาชีพข้าราชการ ก็มีความอยากได้ อยากมี อยากเป็นคือกันนะ อยากได้มาก อยากได้หลาย มันก็บีบคั้น เฮ็ดให้จิตใจของเฮาเนี่ยเกิดความเร่าร้อนนะ บ่สงบนะ สิมานั่งหลับตาให้มันเกิดความสงบนี่ โดยง่ายเนี่ยมันก็เป็นไปได้ยากนะ แต่ว่าก็บ่นว่าสิจะบ่มีวิธีนะ เพียงแต่ว่าเฮาเฮ็ดบ่ทันถึงนะ แล้วก็เวลามันก็บ่พอนะ บ่พอ นี่แหละเกี่ยวกับเรื่องกามนะ ความพอใจในกาม รูปนะ บางคนเนี่ยก็ติดหนี้ติดสินนะ ติดหนี้ไว้ ก็หาเงินไปใช้หนี้นะ มันก็ผูกมัดจิตใจของเฮา เฮ็ดให้เกิดความเร่าร้อนนะ คิดเกี่ยวกับเรื่องหนี้สินอยู่ต่างๆ สารพัดอย่างนะ มันก็เลยบ่สงบนะ ปัญหามันก็อยู่หม่องนี้ละนะ บ่ได้หนีจากนิวรณ์ห้าอย่าง บางคนนี่ก็ดาวน์รถจั่งซี้นะ ใช้งวดรถบ่ทันเบิด บาดวันพระมา สิมานั่งสมาธิ มันเกิดความสงบนะ มันก็เป็นไปได้ยากนะ เกี่ยวกับเรื่องรูปนะ บางคนนี่ก็สามีภรรยาผิดกัน นอกใจกัน ฮอดวันพระแล้วก็มานั่งสมาธิ มันก็คิดไปแต่เรื่องที่เจ้าของนะ มีปัญหาในครอบครัวในชีวิตที่ใช้อยู่ มันก็เลยบ่สามารถที่จะนั่งภาวนากำหนดพุทโธพุทโธ มันก็บ่อยู่ นี่แหละ มันก็บ่หนีจากนี่นะ ยุคใดก็อยู่ในหม่องนี้ล่ะนะ แต่ว่าความเบาบางแต่ละยุคนี่อาจที่จะบ่ท่อกัน ยุคเฮานี่เป็นยุคที่เทคโนโลยีเจริญนะ เขาใช้คำว่ายุคโลกาภิวัตน์ เทคโนโลยีต่างๆ นี่ก็เจริญนะ เกี่ยวกับเรื่องการไปการมานะ แต่กี้ก็ย่างเอา ใช้เกวียน ใช้ม้า ใช้งัวในการเดินทางนะ นั่งเทียมเกวียนไป ขี่ม้าไป รถม้าไปนะ เดินทางไปต่างๆ สถานที่ต่างๆ นี่ก็ช้านะ ก็บ่ว่องไวคือคุมื้อ คุมื้อมีฮอดเครื่องบินขี่นะ เครื่องบินขี่จรวดก็มี มีฮอดโทรศัพท์ คุยกันเห็นหน้าเห็นตากัน ต่างประเทศก็สามารถคุยกันสื่อสารได้ สมัยแต่กี้บ่สามารถที่จะติดต่อสื่อสารได้แบบคุมื้อนะ ข่าวๆ ต่างๆ มันก็บ่สามารถส่งถึงกัน ในเมื่อข่าวๆ บ่สามารถส่งถึงกันได้โดยไวจั่งซี้นะ มันเกิดให้เฮาบ่สามารถรับรู้ข่าวสารต่างๆ ได้ เฮาก็บ่เดือดเนื้อร้อนใจนะ ปานใดซะนะ สิ่งที่มันเป็นภายนอก นอกจากความรู้ของเฮา เฮาก็บ่ได้วิตกกังวลนะ เกี่ยวกับเรื่องราวต่างๆ แต่ว่าคุมื้อนี้เฮามันก็เห็นหลายๆ อย่างนะ ก็เลยเก็บเข้ามาในใจเจ้าของนะ ไปเห็นเขาเจ้ายิงกันอยู่ยูเครน รัสเซีย เฮาก็เก็บเข้ามาไว้ในใจเจ้าของนะ เกิดความว่าผู้นั้นผิดผู้นี้ถูกนะ ใจมันก็เกิดความกังวลเข้ามา เกิดเร่าร้อนเข้ามาแล้ว บาดเขาเจ้ายิงกันอยู่ไสละอีกบาดนี้ หลายๆ หม่องนะ เฮาก็ฮู้จักนะ การฮู้จักต่างๆ เนี่ยก็ดีอยู่ในส่วนหนึ่ง ก็ได้ฮู้ ได้ฮู้ข่าวสาร แต่ว่าฮู้แล้วบาดนี้นะ ในส่วนที่มันเป็นโทษบาด เฮ็ดให้ใจของเฮานี่บ่มีความสงบร่มเย็นนะ ไปกังวล ไปทุกข์กับเรื่องราวภายนอกนะ ทั้งๆ ที่บ่แม่นเรื่องของเฮานะ เป็นเรื่องภายนอก เป็นเรื่องเหลือเฟือซะ เหลือเฟือจากใจของเฮานะ แต่ว่ามันก็สร้างความทุกข์ให้เจ้าของนะ บางครั้งนี่ก็เถียงกัน ผิดกัน จนได้ฆ่ากันนะ เกี่ยวกับเรื่องภายนอกในส่วนนี่แหละ คือสมัยแต่กี้กับสมัยคุมื้อนี่นะ มันก็แตกต่างกัน สมัยแต่กี้เขาเจ้าฝึกสมาธิ ฝึกได้ง่าย ฝึกได้ง่ายนะ เพราะว่าเขาเจ้าบ่ได้ไปรับข่าวสาร บ่ได้ไปรับรู้เกี่ยวกับเรื่องราวต่างๆ เอาเข้ามาหนักใจเจ้าของนะ เพียงแต่ว่าเห็นเฉพาะในครอบในครัวเจ้าของ ในหมู่บ้านเจ้าของนี่ ในส่วนนี้นะ มันก็บ่ได้มีมาก เรื่องราวต่างๆ คันมาฝึกสมาธินะ มีครูบาอาจารย์สอนนะ มีศรัทธาปฏิบัติ เขาเจ้าก็เฮ็ดได้ง่าย เห็นบ่ เขาเจ้าเฮาอ่านประวัติ หรือว่าศึกษาเกี่ยวกับเรื่องประวัติช่วงยุคหลวงปู่มั่น หลวงปู่เสาร์ หลวงปู่ชา สมัยแต่กี้นะ ญาติโยมก็เข้าถึงได้ง่าย ปฏิบัตินี่ ว่าแต่ฮู้จัก ว่าแต่มีครูบาอาจารย์พาปฏิบัตินี่ เขาไปนั่งสมาธิ ฝึกหัดปฏิบัติไปนี่ เฮ็ดบ่ดน เฮ็ดบ่ดน จิตก็รวม จิตสงบนะ เป็นสมาธิ เป็นอภิญญา เห็นผี เห็นสาง เห็นสวรรค์ เห็นฮอดนิมิตสารพัดอย่าง คันมีครูบาอาจารย์แนะนำให้ฝึกหัดนะ ในเมื่อได้ความสงบใจ ได้สมาธิแล้ว บาดนี้ก็เอาสมาธินั่นเอามาพิจารณาธรรมะตามที่พระพุทธเจ้าเพิ่นสอนนะ คือเอามาพิจารณากายเจ้าของนะ มันก็สามารถที่จะถอนมานะนะ ทิฏฐินะ ทิฏฐิมานะนะ ความถือมั่นยึดมั่นในตัวตนของเจ้าของ มันก็จะสามารถที่จะเห็นธรรมะพระพุทธเจ้านะ เห็นสติปัฏฐานสี่นี่ละนะ กายเป็นของที่บ่สวยบ่งามนะ เอาสมาธิคือความสงบนั่น เอามาพิจารณาร่างกายเจ้าของนะ มันก็เห็นตามความเป็นจริง นี่เมื่อเห็นตามความเป็นจริงบาดนี้ก็ถอนความทุกข์ที่มีอยู่นั่นออกไปได้ เบาบางไปได้ ค่อยน้อยไป น้อยไป เอาไปมาบาดมันก็เข้าสู่คุณธรรมเบื้องต้น คือโสดาบัน สกทาคา อนาคาต่างๆ มันก็ปิดเกี่ยวกับเรื่องนรกนะ มันก็เปิดทางสวรรค์ได้โดยถ่ายเดียว นั่นแหละคือวิธีการปฏิบัติ แต่กี้เพิ่นก็สอนแนวนี้ ครั้งสมัยพุทธกาล พระพุทธเจ้า เพิ่นก็สอนในส่วนนี้แหละ สอนคือกันนี่แหละนะ เพราะว่าเป็นธรรมะพระพุทธเจ้าที่เพิ่นสอน บาดมายุคทุกมื้อทุกวันนี่ เพิ่นก็สอนแบบเก่านะ ธรรมะก็ยังคงคือเก่านะ ครูบาอาจารย์พระเจ้าพระสงฆ์นะ ศึกษาปฏิบัติมาก็เอามาบอกญาติโยมต่อๆ กันไป ก็ข้อปฏิบัติอันเก่านะ แม่นแท้คุมื้อนี่บ่ต้องไปวัด บ่ต้องไปฟังจากพระเจ้าพระสงฆ์ก็ได้ เปิดโทรศัพท์ อ่านในโทรศัพท์ วิธีการปฏิบัติ อยากได้ อยากถึงแบบใด อยากได้อิหยัง อยากเข้าสู่สมาธิบ่ อยากได้คุณธรรมขั้นใด ก็เปิดอ่านอยู่ในโทรศัพท์ ก็สามารถปฏิบัติเข้าถึงได้ ข้อมูลนั่นนะ ก็อันเดียวกัน แต่ว่าผู้ที่ปฏิบัติน่ะสามารถเข้าถึงจริงๆ บาดนี้นะ มันมีน้อยนะ คือจั่งอาตมาว่านี่แหละนะ มันมีนิวรณ์ห้าอย่างกางกั้น กางกั้น เฮาใช้ชีวิตอยู่แต่ละคน แต่ละครอบ แต่ละครัวนี่นะ มันสิสะสมความร้อนต่างๆ นะ ความทุกข์ใจต่างๆ มากมายนี่แบกไว้สารพัดอย่าง เรื่องของเจ้าของนี่ก็บ่แฮงแล้ว เรื่องครอบเรื่องครัวนี่ก็หลายแล้ว มันก็เป็นเรื่องของอันบ้านเมืองอีกนะ ก็หลาย เอามาสะสมกัน ประเทศไทยนี่ก็บ่พอ บ้านต่างประเทศอีกบาดนี้ พม่าแหน่ ลาวแหน่ รัสเซียแหน่ ยูเครนแหน่ สารพัดอย่างนะ มันก็เลยสะสมไว้นะ เฮาก็เลยบ่มีพื้นที่ว่างให้ความสงบนะ สิมานั่งกำหนดอยู่นะ มันก็ไปคิดเรื่องราวต่างๆ ที่เคยผ่านมานะ เคยผ่านการรู้มานั่นแหละนะ รู้จากโทรทัศน์บ้าง รู้จากโทรศัพท์บ้าง รู้จากคนคุยกันนะ นั่นแหละคือผ่านจากการรู้มา มานั่งปั๊บมันก็คิดไปเลย คิดกลับไปสู่ความรู้ที่เคยนะ ผ่านอารมณ์เฮามานะ เคยเสพ เคยผ่านอารมณ์มาเนี่ย เอามาคิด มันก็เลยบ่สามารถจะพุทโธธัมโม สังโฆได้ กำหนดสติบ่ได้ ในส่วนนี้ บาดสิมานั่งให้มันได้สงบเพียงแค่ว่าชั่วโมงเดียวนะ วันพระจั่งซี้ ก็แฮ่งยากไปอีกนะ เวลาบ่พอนะ เวลาบ่พอ ก็เลยลำบาก เว้ากลับไปหาพระอีกก่อน บ่ทันจบอยู่ มันสิไล่มาสู่อันวิธีการฝึกหัดปฏิบัตินะ ไวโพดนะ กลับไปสู่ข่าวๆ เกี่ยวกับเรื่องพระเจ้าพระสงฆ์เสียหายนะ เสียหาย จั่งว่านะ เฮาก็ต้องแยกแยะนะ ออกเป็นรายบุคคลไป วงการทุกคน วงการครู วงการตำรวจ ทหาร วงการนักการเมือง วงการศาล สารพัดอย่างวงการ เขาเจ้าก็มีแบบนี้เบิดทุกวงการ หม่องใดที่มีคน ก็มีหม่องที่เฮ็ดให้เกิดความเสื่อมเสียเบิดทุกหม่องทุกบ่อนนะ เพราะว่าคนนะ คนมีกิเลสตัณหา มีความโลภ ความโกรธ ความหลง ก็อันเดียวกัน มันก็บ่มีหม่องใดที่มีคนดีอยู่เบิดทุกหม่องนะ มันย่อมต้องมีปะปนกันไป แม้แต่ชาวไร่ชาวนาเฮาคือกัน ก็มีผู้คดโกงนะ คดโกง บ่ซื่อตรง บ่ซื่อสัตย์ ก็มี เพียงแต่ว่ามันบ่ดังนะ ความผิดเนี่ยอาจจะท่อกัน แต่ว่าเขาเจ้าเล่นข่าวเนี่ย เขาเจ้าเล่นบ่ท่อกัน เขาเจ้าก็เอาในส่วนที่เขาเจ้าสามารถจะขายข่าวได้นะ ขายข่าวแล้วก็มันดังนะ แต่ว่าความผิดเนี่ย เขาจะมาเทียบถึงความผิดนั่นนะ มันก็บ่ได้แตกต่างกัน บางคนผู้ที่เขาบ่ได้เป็นข่าว เขาเจ้าเฮ็ดผิดมากกว่าอีกนะ แต่ว่ามันยังบ่ดังนะ เว้าหมายถึงว่าวงการเกี่ยวกับเรื่องแต่ละอาชีพนะ อาชีพนะ ก็มีคนดีคนเสื่อมนะ คนดีคนบ่ดีปะปนกันอยู่เบิดทุกหม่องนะ ในส่วนนี้ แต่ว่าถ้าเกิดว่ากันเฮ็ดผิดนะ เฮ็ดผิดจากกฎกติกา หรือว่าศีลของความเป็นพระนะ ศีลของความเป็นพระเนี่ยสิมีอยู่ 227 ข้อ เป็นข้อบัญญัติ ข้อปฏิบัตินะ หรือว่าเป็นข้อที่เปรียบเทียบคุณสมบัติความเป็นพระเจ้าพระสงฆ์นะ ศีล 227 ข้อนะ การเฮ็ดผิดศีลนะ คือปาราชิก ก็ขาดจากความเป็นภิกษุสงฆ์นะ ขาดไปเองโดยอัตโนมัติ บ่ต้องกล่าวคำวาจาสิกก็ได้ บ่ต้อง สิกขัง ปัญจักขามิ ขีหิติ มัง ธะเรถะ นะ ท่านจงจำว่าข้าพเจ้าขอลาสิกขา นี่ความหมายมันนะ บ่ต้องไปท่องตัวนี้ก็ได้นะ คันเฮ็ดผิดศีลปาราชิกสี่ข้อนะ คือ หนึ่ง อิหยังล่ะ สี่ข้อ ลักทรัพย์ ลักทรัพย์ เสพเมถุนนะ คือการไปมีเมียนะ มีเมีย เสพเมถุนนะ ลักทรัพย์ เสพเมถุน อิหยังอีกสองข้อบ่ะ วันนี้ ฮะ ใช่ก็ อวดอุตริมนุสธรรม อวดฤทธิ์อวดเดชนะ ที่บ่มีจริงนะ ที่บ่มีจริง คือตั๋วซะ ตั๋วว่าข้าพเจ้าเป็นอรหันต์เด้อนะ อาตมาเป็นพระอรหันต์เด้ จั่งซี้นะ ตั๋ว เว้าตั๋วนะ คันมีจริงนี่บ่เป็นอาบัติปาราชิก แต่ว่าเป็นปาจิตตีย์ แก้ไขได้ แต่ว่าคันแม่นไอ้บ่มีจริงนี่ก็ส่ำตั๋วนะ ตั๋วว่าอาตมาจะบรรลุสมาธิเด้อ ได้ฌานนั่นฌานนี่ จั่งซี้นะ เขาเรียกว่าอุตริมนุสธรรมนะ คือธรรมเหนือกว่ามนุษย์นะ ธรรมเหนือกว่ามนุษย์นะ ก็เป็นขาดจากความเป็นภิกษุนะ ขาดไปเองโดยอัตโนมัติ บาดยังอีกข้อหนึ่ง จำได้อยู่บ่ หนึ่งก็คือลักทรัพย์ อวดอุตริ ลักทรัพย์ แล้วก็ฆ่าคน แม่นบ่ ฆ่าคน ฆ่าสัตว์นะ ฆ่าคน ฆ่าสัตว์บ่เป็นอาบัติปาราชิก แต่ว่าฆ่าคนเป็นนะ ฆ่าคน พรากชีวิตสัตว์นะ พรากชีวิตคน ให้ขาดจากความเป็นคนจั่งซี้นะ ไปฆ่าคนจั่งซี้ ก็คือผิดศีลนะ ขาดจากความเป็นพระภิกษุโดยอัตโนมัติ จั่งว่าเห็นเพิ่นเถียงกัน เห็นพวกเพิ่นเถียงกัน แต่ว่าเห็นมันขึ้นในติ๊กต็อกนะ ว่าไอ้อดีตเจ้าอาวาสไร่ขิงนะ คือหลวงตาแย้มนะ คือทิดแย้มนี่นะ ว่าบ่ทันได้สึกนะ เพราะว่ากล่าวเปล่งวาจานี่บ่ครบนะ กล่าวเปล่งวาจานี่ คำสึกนี่บ่ครบนะ แต่ว่าคันเว้าตามจริงก็คือลาวไปยักยอกเกี่ยวกับเรื่องเงินนะ เงินทรัพย์นี่ เกิน 4 มาสกนะ ตามที่พระพุทธเจ้าเพิ่นบัญญัติไว้นะ คือเป็นอาบัติปาราชิกนะ เป็นลักทรัพย์นะ เกิดว่าเป็นการยักยอก การลักทรัพย์ของวัด มาเป็นของเจ้าของนะ เอาแล้วก็เอาไปใช้ บ่แม่นกิจของสงฆ์บาด เอาไปเล่นการพนันนะ ก็ถือว่าขาดจากความเป็นภิกษุแล้วนะ บ่ต้องไปเปล่งวาจานะ บ่ต้องสิกขังปัญจขามิ ขีหิติมัง ธาเรถะนะ ตัวนี้นะ ก็ขาดแล้ว เป็นอาบัติปาราชิก คันอาบัติปาราชิกนี่บ่สามารถบวชอีกได้ในชาตินี้นะ สละเพศความเป็นพระนี่ออกไปแล้ว คือชาตินี้บ่สามารถที่จะกลับมาบวชเป็นพระได้อีกนะ แม่นสิไปสะสางคดีเรียบร้อยแล้วนะ บ่ได้เข้าคุก บาดนี้คิดว่าอยากมาบวชอีก ก็บวชบ่ได้นะ คือคุณธรรมความเป็นพระนั่น มันบ่เกิดขึ้นนะ บ่งอกเงย แม่นสิใส่ผ้าเหลืองก็ซ่าง ย่างบิณฑบาต คนบ่ฮู้จักก็ซ่าง แต่ว่าคุณสมบัติ หรือว่าคุณธรรม หรือว่าอานิสงส์นะ จากความเป็นภิกษุสงฆ์นั่น บ่เกิดขึ้น บ่ต้องไปเว้าเกี่ยวกับเรื่องการปฏิบัติธรรม ปฏิบัติธรรมนี่บ่เกิดคุณธรรมอะไรเกิดขึ้นมาเลยนะ ในส่วนนั้นนะ บ่เกิดขึ้น แต่ว่าบำเพ็ญบุญ ให้ทาน รักษาศีลเป็นโยมนี่ ได้อยู่ แต่ว่าให้มาบวชนี่ บวชบ่ได้นะ คุณสมบัติบ่มี บ่มี บ่ครบองค์นะ ก็ส่ำกับพวกกัน พญานาคนะ พญานาคบ่แม่นนาคนี่เด้ พญานาคน่ะคือนาคที่เป็นงู งูใหญ่ งูใหญ่เอิ้นว่าพญานาค มันสิแปลงร่างแปลงกายเป็นคน มาขอบวช มาปลอมบวช บวชแล้วก็บ่เป็นพระ นะ เพราะว่าพระพุทธเจ้าเพิ่นบ่ให้บวชสัตว์เดรัจฉาน บวชเป็นพระนี่บ่ได้ บวชแล้วก็บ่เป็นอันบวช คันฮู้ว่าผู้นี้เป็นพญานาค ก็ให้สึกออกไปทันทีนะ เพราะว่าปฏิบัติธรรมบ่ขึ้น ปฏิบัติธรรมบ่เกิดคุณธรรมนะ เพราะว่ามันถูกกำหนดหรือว่าถูกกดไว้ ด้วยความว่าสัตว์เดรัจฉานนะ ตัวนี้แหละที่มันกดไว้ ที่เฮ็ดให้คุณธรรมบ่สามารถเกิดขึ้นได้นะ คำว่าเดรัจฉานนะ เดรัจฉานนะ คือความหิริโอตตัปปะนะ หรือว่าคุณธรรมของความเป็นมนุษย์นี่นะ มันบ่ครบสมบูรณ์นะ การปฏิบัติธรรมมันก็เลยบ่สามารถจะเกิดขึ้นมาได้ การจะปฏิบัติธรรมให้สามารถเกิดคุณธรรมขึ้นมานี่ เป็นโสดาบัน เป็นสกทาคา เป็นอนาคานะ ในส่วนนี้เป็นอรหันต์ได้ จะต้องเป็นมนุษย์ที่สมบูรณ์นะ เป็นสมบูรณ์ เป็นกะเทยก็ยังบ่ได้นะ เป็นกะเทย เป็นไอ้ทอมนี่ เป็นกะเทยนี่บ่ได้นะ บวชเข้ามานี่แม่นสิบวชอยู่ก็ได้ก็ซ่างนะ บวชอยู่ก็ซ่าง แต่ว่าการจะบำเพ็ญคุณธรรมให้มันเกิดเป็นสมาธินะ ใส่คำว่าโสดาบันซะ เกิดคุณธรรมเป็นโสดาบัน สกทาคา อนาคา อรหันต์นี่เกิดบ่ได้นะ ที่เป็นกะเทยนะ ต้องเป็นผู้ชายเต็มนะ เต็ม คันแม่นเป็นโยมบัดก็ต้องเป็นผู้หญิงเต็ม บำเพ็ญจั่งค่อยสามารถจะเกิดเป็นโสดาบัน สกทาคา อนาคา อรหันต์ คันอยู่ระหว่างกลางเป็นกะเทยนี่บ่ได้นะ บ่ปกตินะ คำว่าบ่ปกติทางความคิดนะ มันก็เลยบ่สามารถที่จะบำเพ็ญแล้วสามารถจะเกิดคุณธรรมขึ้นมาได้นะ ตัวนี้หมายถึงว่าธรรมที่สามารถบรรลุธรรมได้นะ เป็นคุณธรรมโลกุตตรธรรม แต่ว่าการให้ทานรักษาศีลนี่ได้อยู่ ให้ทานรักษาศีล สร้างทางไปสวรรค์นี่ได้นะ แต่ว่าการจะบำเพ็ญให้มันเกิดคุณธรรมนะ โสดาบัน สกทาคา อนาคานี่บ่ได้นะ เป็นหยังคือว่าบ่ได้บาดนะ เพราะว่าจิตใจมันนะ บ่อยู่ในจุดที่นะ ควรจะบรรลุธรรม บ่อยู่ในจุดที่อุดมนะ เป็นคนแบบเคือๆ กลางๆ บ่เต็ม 100 เปอร์เซ็นต์นะ ต้องเป็นชายเต็มแล้วก็ต้องเป็นหญิงเต็มเท่านั้นนะ บำเพ็ญคุณธรรมจั่งค่อยสิเกิดขึ้นมานะ เกิดขึ้นมา บาดนี้คันเป็นพระบาด คันเป็นกะเทยเนี่ยเขาบ่ให้บวช แม็กเป็นกะเทยอยู่บ่ ฮะ เออ บ่เป็น บวชได้ คันเป็นกะเทยเนี่ยบวชบ่ได้นะ เขาเจ้าคันฮู้ตอนนี้อุปัชฌาย์ให้บวชเนี่ย อุปัชฌาย์เป็นอาบัตินะ ปรับอาบัตินะ เป็นกะเทยนี่บวชบ่ได้ เป็นตุ๊ดเป็นแต๋วนี่บวชบ่ได้นะ คันบวชแล้วบาดคันฮู้จักก็คือให้สึกนะ แต่คุมื้อเขาเจ้านี่มันก็มีหลายๆ อย่างนะ คุมื้อมันก็ปนเข้ามานะ ตามเป็นข่าวนั่นละนะ บวช แต่ว่าก็บ่สามารถบำเพ็ญและบรรลุคุณธรรมได้ บวชเรียนนะ เขาเจ้าก็บวชอยู่นะ แต่ว่าเขาสิมาบำเพ็ญคุณธรรมนี่บ่ได้นะ ในส่วนนี้ ก็อันเดียวกันนะ เกี่ยวกับเรื่องจิตใจหรือว่าภพภูมิมันบ่ปกตินะ อย่างส่ำพญานาคคืออาตมาเว้า มันติดขัดอยู่ที่คำว่านะ ภพภูมินะ ภพภูมินะ มันก็เลยบ่สามารถที่จะบรรลุได้ในส่วนนี้ แม้แต่การที่จะบำเพ็ญให้มันเกิดสมาธินี่นะ ก็ยากนะ แต่ว่าอาตมาบ่ใส่คำว่าเกิดบ่ได้นะ เว้นไว้คำว่าอนิจจัง แต่ว่าก็เป็นไปได้ยากนะ เป็นไปได้ยากนะ เพราะว่ามันบ่ปกตินะ แต่ว่าก็บ่แม่นว่าบ่ได้สำหรับสมาธินะ เว้าเผื่อไว้นะ เว้าเผื่อไว้เนี่ย แต่ว่าปกติแล้วก็บ่ทันมีอยู่ ปรากฏบ่ทันได้มีข้อมูลว่ากะเทยได้บรรลุสมาธินะ ก็มีแต่ผู้ชายกับผู้หญิงเต็มๆ จะค่อยที่จะบำเพ็ญเกิดขึ้นได้ จิตใจมันบ่หนักแน่นนะ จิตใจมันอยู่ระหว่างที่มันบ่ปกตินะ ส่คำว่าจั่งซี้ซะ แม่แอมเคยมีอยู่บ่ เคยเห็นอยู่บ่ เคยยินอยู่บ่ว่ากะเทยผู้ใดได้บรรลุธรรมมาแต่อ่านดูๆ นั่นแหม มีบ่ บ่มีค่ะน้อย นั่นติล่ะ บ่มี นั่นติล่ะ แต่ว่าเว้าเผื่อไว้ซื่อๆ แต่ว่าบรรลุธรรมโสดาบันนี่บ่มีแท้นะ แต่ว่าสมาธิมันเป็นธรรมสำหรับที่นะ เป็นเรื่องของไอ้ผู้ที่มีความเพียรนะ สามารถเข้าถึงได้นะ แต่ว่าคันแม่นบำเพ็ญแล้วก็จิตใจเกิดความสงบเป็นฌาน เป็นสมาธินะ เขาก็สิเปลี่ยนความคิดได้ว่าเซาเป็นดอกกะเทยจั่งซี้นะ สิเป็นผู้ชายเต็มโตนะ คันแม่นเกิดขึ้นเด้ เกิดขึ้นสิเปลี่ยนความคิดได้มาทันทีนะ แต่ว่ามันยากตอนที่จะบ่ทันได้สามารถจะเปลี่ยนได้ มันมาบำเพ็ญน่ะมันเฮ็ดบ่ได้นะ มันมีความคิดที่มันมีกลจริตนะ บ่ปกตินะ เป็นเรื่องของการเสวยกรรมนะ เสวยกรรม เคยเฮ็ดผิดศีลนะ ผิดศีลเกี่ยวกับเรื่องข้อที่สาม กาเมนะ เคยนอกอกนอกใจ ประพฤติผิดนะ ผัวเมีย หรือบ่ก็ไปล่วงเกินนะ สิผิดศีลข้อที่สามนี่นะ เป็นเศษกรรม เศษกรรมเพิ่นว่าไว้นะ ก่อนจะมาเกิดเป็นอะไร กะเทย เป็นตุ๊ดเป็นทอมนะ เกิดเป็นสัตว์ซะก่อนนะ ตอนนี้เว้าหมายถึงว่าพ้นจากนรกขึ้นมาเด้นะ ไปถืกพวกกาสพทอง หมานะ อีแฮ้งต่างๆ นะ สารพัดอย่างไล่สวบ แล่นขึ้นอยู่กกบักงิ้ว เพิ่นว่านะ กกบักงิ้วหนาม อยู่หั่นละหลายหมื่นหลายแสนปี ใช้กรรมอยู่หั่น ตายแล้วเกิด ตายแล้วเกิดอยู่หั่น ทุกข์ทรมานอยู่หั่น บาดนี้กรรมมันเบาบาง ใช้กรรมอยู่นรกเบิด บาดก็มาเกิดเป็นไอ้ เป็นสัตว์ บางครั้งก็เป็นเปรต ก็มาเกิดเป็นสัตว์ เป็นสัตว์ก็เป็นสัตว์ที่บ่ปกติบาด เป็นสัตว์ที่ถืกเขาเจ้าตอนนะ ตอนบ้าง บางครั้งก็ถืกเขาเจ้าเอาไปเป็นไอ้พ่อพันธุ์แม่พันธุ์จั่งซี้นะ เขาเลี้ยงไว้นะ เลี้ยงไว้นะ เห็นบ่ที่เขาเจ้าเอาไปผสมนะ เลี้ยงไว้ผสมอย่างเดียวจั่งซี้นะ นั่นไปถืกกรรมนะ ถืกกรรม เศษกรรมมันติดอยู่นะ มีครั้งสมัยหนึ่ง รู้สึกว่าเป็นอดีตชาติของพระพุทธเจ้า ก็จำบ่ผิดเด้ พระอานนท์ก็เป็นคือกัน พระอานนท์ที่เป็นพุทธุปัฏฐากพุทธเจ้านะ แต่ว่าตอนนี้เป็นพระพุทธเจ้าละ ชาติหนึ่งนะ ที่เพิ่นเฮ็ดผิดข้อที่สามนี่แหละ สมัยเพิ่นเป็นพระโพธิสัตว์ เฮ็ดผิดศีลข้อที่สาม คือรวยหลาย หน้าตาก็หล่อในชาตินั้น บาดนี้ก็ไปหลงนะ ไปหาแย่งเอาเมียผู้อื่นนะ แย่งเอาเมียผู้อื่นนะ แล้วก็เล่นแนวนั้นในชาตินั้น ใช้ความสุขนะ เกี่ยวกับเรื่องการใช้แนวนั้นนะ ไปหาเอาเมียผู้อื่นสารพัดอย่าง เอาไปมาตายไปก็ตกนรก บาดนี้เวลาพ้นจากนรกแล้วบาดก็มาเกิดเป็นลิง เพิ่นว่า เกิดเป็นลิง เกิดขึ้นมาบาดนี้มันสิมีจ่าฝูง จ่าฝูง หัวหน้าลิง หัวหน้าลิงนี่สิบ่มักลิงที่เกิดขึ้นมาเป็นเพศผู้ เป็นเพศผู้ชาย เพราะว่าหัวหน้าลิงนี่ย้านว่ามันใหญ่ขึ้นมาแล้วมันสิมาแย่งตำแหน่งของจ่าฝูง บาดนี้วานรหรือว่าลิงนั่นนะ พระพุทธเจ้านั่นชาตินั้น เกิดขึ้นมาแล้วบาดนี้ ในเมื่อหัวหน้าลิง หรือว่าจ่าฝูงนั่น ฮู้ว่าลิงตัวนี้เกิดขึ้นมาเนี่ยเป็นเพศชาย มันก็กัดไข่หำขาดออกซะก่อนนะ กัดถิ่มนะ จ่าฝูงเนี่ยกัด บาดนี้ก็ปล่อยไว้นะ ปล่อย บ่ฆ่านะ แต่ว่ากัดคือว่าบ่ให้สามารถจะนะ มีสืบพันธุ์ได้นะ ชาตินั้นพระพุทธเจ้านะ ใช้กรรมนะ หลังจากที่ตกนรกนะ หมกไหม้อยู่หลายแสนปี พ้นจากนรกแล้วมาเกิดเป็นลิงนะ เพิ่นว่าเกิดอยู่แนวนั้น ถืกลิงกัดอวัยวะเพศนั่น ขาดอยู่หั่นหลายร้อยปี เพิ่นว่า 500 ชาตินะ หลังจากพ้นจากชาตินั้นแล้วก็มาเกิดเป็นหยังอีกบาด เป็นงัวแน่ เป็นงัวที่เขาเจ้าให้ผสมพันธุ์นะ มาเกิดอยู่แนวนี้แหละนะ วนเวียนอยู่นี่นะ นกว่าจะเบิดกรรม บาดพอกรรมจากเป็นสัตว์เบาบางแล้ว บาดก็มาเกิดเป็นคน เป็นคนบาดก็บ่เป็นคนปกติ เป็นผู้หญิงก็บ่แม่น เป็นผู้ชายก็บ่แม่น เกิดเป็นกะเทยบาดนะ เป็นกะเทยนะ เกิดขึ้นมาแล้วมันมีความมัก มักเกี่ยวกับเรื่องว่านะ อยากเป็นจั่งซี้นะ ร่างกายเป็นชายอยู่ แต่ว่าจิตใจเนี่ยมีความใฝ่ฝันอยากเป็นผู้หญิงบาดนะ มันก็เลยเป็นลักษณะที่ว่าเป็นกะเทยบาดนะ นี่แหละคือกรรม เศษกรรมนะ กรรมจากการผิดศีลข้อที่ 3 นะ หลังจากได้ใช้กรรมในส่วนนี้แล้วบาดนี้ กรรมเบิดแล้วจะค่อยมาเป็นผู้ชายเต็มโตนะ คันเป็นผู้หญิงก็เป็นผู้หญิงเต็มโตนะ จะค่อยเป็นปกติบาดนะ คันหลงสร้างบาปสร้างกรรมผิดศีลข้อที่ 3 แหละ ก็ไปตั้งต้นมาใหม่บาด ตกนรกหมกไหม้อยู่หั่นนะ แม่นเกิดเป็นคนเนาะ แม่นกรรมมันเบาบาง มาเกิดเป็นคนละบาดนี้นะ คันมันมีเศษกรรมอยู่ บาดมาเอาเมียเอาผัวนะ ก็เจิกเมียเจิกผัวนอกใจนะ เมียกับผัวนี่คือบ่มีความซื่อสัตย์ต่อกันนะ คือเศษกรรมอีกนะ มันพัวพันเป็นหลายอย่างนะ หลายๆ อย่างก็เฮ็ดผิดศีลนะ เกี่ยวกับเรื่องข้อที่ 3 ข้ออื่นคือกันก็บ่ได้แตกต่างกันนะ มันสิสามารถที่จะส่งผลแล้วก็พัวพันในการใช้ชีวิตอยู่นะ ทุกคนมีเบิดนั่นแหละ อยู่นี่นะ ศีลข้อที่ 1 ฮอดศีลข้อที่ 5 เพียงแต่ว่ามันสิหนักตัวใดนะ ทุกคนมีเบิดเศษกรรมนะ เพราะว่าการเกิดขึ้นมาเป็นคนเป็นสัตว์ก็ดีนะ ก็ย่อมต้องมาเสวยกรรม กรรมที่เป็นบุญบ้าง ที่เป็นบาปบ้าง ที่เคยสร้างเคยสมไว้นะ เฮ็ดมาบาดชาตินี้เฮาก็มารับผลของกรรม เห็นบ่ที่เพิ่นว่ามีกรรมเป็นเผ่าพันธุ์ มีกรรมเป็นที่พึ่งอาศัย มีกรรมเป็นแดนเกิดนะ มีกรรมเป็นผู้ติดตามนะ นั่นล่ะคือกรรม ทั้งกรรมดีกรรมชั่ว คอยส่งผล ผู้ใดเฮ็ดผิดศีลข้อที่ใดนะ มันก็หนักไปในส่วนนั้น บางคนเคยฆ่าสัตว์ ตัดชีวิต ฆ่าคนฆ่าสัตว์ สารพัดอย่าง บาดมาปัจจุบันนี่ ก็เฮ็ดให้เจ็บไข้ได้ป่วย บางคนนี่มันหนัก เกิดขึ้นมาบ่ทันเฒ่าซ้ำ บ่ทันเป็นหนุ่มซ้ำนะ กรรมมันรุนแรง มันบ่ทันเบานะ บ่ทันเบา ลางเทื่อก็ตายแต่อยู่ในท้อง ลางเทื่อคลอดออกมาได้บ่กี่มื้อก็ตาย บางครั้งก็หัวแต่ได้ 10 ปีก็ตายแล้ว บางครั้งเป็นหนุ่มเป็นสาว กำลังเรียนหนังสือ เรียนมัธยม มหาลัย ไปมาก็ถูกฆ่าตาย บางครั้งก็ถูกรถชนตาย นั่นล่ะเพราะวิบากกรรม ผลของกรรมที่เคยเฮ็ดผิดศีลข้อที่ 1 นะ เคยฆ่าสัตว์ ฆ่าคน สารพัดอย่างมาก่อนนะ เศษกรรมมันส่งผลนะ บางคนบ่ตาย บ่ตาย คือกรรมมันเริ่มเบาบางแล้วนะ เขาก็ปล่อยให้นะ บางคนก็เป็นโรคภัยไข้เจ็บ ออดๆ แอดๆ อยู่นะ บ่เซา บ่เป็นปกติคือหมู่เขาเจ้า เขาเจ้าคือจั่งอยู่ใช้ชีวิตปกติอยู่นะ กันคือพ่อนิดเห็นบ่ ถึงคราวเวลาลาวอันนะ กรรมมันให้ผลนะ ลาวก็เป็นป่วยนะ เป็นโรคนั่นเป็นโรคนี่นะ นั่นล่ะคือเศษกรรมนะ กรรมผิดศีล บาดนี้บางคนบาดนะ ลักของเขา ข้อที่ 2 จั่งซี้นะ สร้างครอบสร้างครัวเกิดมานี่ก็บ่เจริญ เก็บเงินได้แหน่ก็ต้องเสียไป บางครั้งก็ไฟไหม้ บางครั้งเขาเจ้าก็ลักเอา บางครั้งก็ถืกเขาโกง นั่นเพราะว่าผลที่เคยเฮ็ดผิดศีลข้อที่ 2 มาก่อนนะ อานิสงส์มันสิส่งผล เฮ็ดให้เขาเจ้ามาเอาคืน เฮ็ดให้จะต้องฉิบหาย ต้องเสียไป นั่นล่ะคือการได้ผิดศีลนะ โอ้ย เว้าเป็นเรื่องมื้อนี้สารพัดอย่างนะ สารพัดอย่างนะ เกี่ยวกับเรื่องกรรม แต่ว่ามันก็ เฮาก็สามารถที่จะรู้จักจั่งซี้ เฮาก็สามารถมาแก้ตัวใหม่บาดนี้ ในส่วนที่เป็นกรรมที่เป็นอดีตนะ เฮาก็ยอมรับไป เฮาก็บ่ทุกข์แฮง เฮาก็มาสร้างปัจจุบันนี้ใหม่นะ คันผู้ใดไปจำนนต่อกรรมนะ ไปน้อยเนื้อต่ำใจต่อกรรมที่เคยสร้างไว้ ส่งผลมาบ่ดี เฮาก็บ่สามารถจะเปิดโลกใบใหม่ได้นะ คือโลกอนาคตนะ สิคิดว่าแต่มันสิจนมุมจั่งซี้นะ บางคนก็ไปฆ่าตัวตายนะ หนีกรรมเนี่ย สุดท้ายมันก็หนีบ่ได้ ต้องกลับมาเกิดคือเก่า ต้องมาใช้กรรม จนกว่ามันสิเบิดคือเก่านะ ในส่วนนี้ แต่ว่าการที่จะได้ฟังธรรมจากธรรมะพระพุทธเจ้า ในเมื่อฮู้จักจั่งซี้บาดนี้นะ ในส่วนที่เป็นกรรมเก่านี่ก็ยอมรับไปนะ ยอมรับไปโดยเหตุโดยผล อาศัยธรรมะพุทธเจ้าล่ะเป็นเครื่องนะ สอนเจ้าของให้ยอมรับ การบ่ยอมรับนี่ก็ทุกข์นะ บ่ยอมรับก็ทุกข์ ในเมื่อยอมรับแล้วบาดก็บ่ได้จำนนอย่างเดียวเด้ กรรมเก่าที่เคยเฮ็ด มันให้ผลในปัจจุบันนี่ก็ยอมรับเอา บาดก็มาสร้างกรรมใหม่ เพื่ออนาคตที่สดใส เพื่ออนาคตที่ดีนะ เพื่อว่าภพหน้าชาติหน้า มื้ออื่นมื้อต่อไป เฮาจะค่อยสิบ่ต้องมาทุกข์แนวนี้อีกนะ โดยการสร้างกรรมดีทดแทน คือสร้างทางใหม่ให้มันสดใสนะ อายุยืนบ่ ก็สร้างบ่ต้องผิดศีลข้อที่ 1 เฮาก็เซาฆ่าสัตว์ในปัจจุบัน บ่ฆ่าสัตว์ บ่ตัดชีวิต ในส่วนนี้ เฮาก็สร้างทางใหม่ที่สดใส มื้ออื่น มื้อต่อๆ ไป ภพหน้าชาติหน้าเกิดอีกบาดนี้ เฮาก็สิเป็นผู้ที่อายุยืน อายุสิบ่สั้นนะ เพราะเฮาบ่สร้างทางใหม่ที่มันซ้ำเก่านะ เฮาก็ฮู้จักจั่งซี้ บาดเฮาก็บ่ลักทรัพย์อีกนะ เฮาก็เฮ็ดให้เฮามีทรัพย์สมบัติที่หามาได้ก็อยู่นำเจ้าของนะ บ่เสียหายไปนะ คันแม่นอยากมีสามีมีภรรยาที่นะ อยากพ้อคู่แท้ เพิ่นว่านะ คู่แท้นะ เฮาก็บ่ผิดศีลนะ เริ่มต้นในการรักษาศีลในปัจจุบันนี่ เป็นการสร้างทางใหม่ สร้างกรรมใหม่นะ บ่เว้าตั๋วอีกนะ เฮาก็เป็นผู้ที่บ่ถืกเขาตั๋วนะ วาจาก็ศักดิ์สิทธิ์นะ ไปเว้า ไปปราศรัย ไปเว้าสถานที่ต่างๆ เขาเจ้าก็อยากฟัง เขาเจ้าก็เชื่อนะ เพราะว่าวาจาเป็นวาจาที่จริงนะ บ่ได้สร้างวาจาที่ตั๋วนะ เฮาก็สร้างกรรมปัจจุบันให้มันสดใสในอนาคต บาดตัวที่ 5 บาดนี่ เกี่ยวกับเรื่องสั่นคลอน เกี่ยวกับเรื่องสติปัญญา เฮาก็บ่กินเหล้าเมายา บ่เสพยาบ้า สารพัดอย่างนะ ที่เฮ็ดให้จิตใจเกิดความมึนเมานะ คือการเสพยาต่างๆ นะ ทุกอย่างนั่นล่ะที่มันเป็นของที่กินเข้าไป เสพเข้าไปแล้ว มันเฮ็ดให้สติบ่ปกตินะ เฮ็ดให้สติเกิดความฟั่นเฟือนนะ ยาบ้า กัญชา กระท่อม สารพัดอย่างนะ เหล้า เบียร์ ทุกอย่างนะ คันเฮาฮู้จักจั่งซี้ เฮาก็บ่กิน บ่เสพนะ ไปเกิดชาติหน้าบาด ทางที่เฮาไปเกิด การใช้ชีวิตของเฮามันก็สิจะนะ สิบ่เป็นบ้านะ สติก็สิแจ่มใส สติแจ่มใสมันก็สามารถที่จะมีสติปัญญา คันคนที่มีกรรมเกี่ยวกับเรื่องการเสพของมึนเมา สารพัดอย่างนี่หลายนะ แต่ว่าฟลุกได้มาเกิดเป็นคนอยู่ แต่ว่ากรรมในส่วนข้อศีลข้อที่ 5 เนี่ยมันยังตามมาอยู่นะ เฮ็ดให้สติปัญญานี่น้อยแฮงนะ อ่านหยังก็บ่ออกนะ บ่ฮู้ผิดฮู้ถูกนะ เฮ็ดหยังก็บ่เจริญนะ เพราะว่าสติปัญญาเนี่ยมันบ่แจ่มใส บ่แจ่มชัดนะ เห็นผิดเป็นถูก เห็นถูกเป็นผิดจั่งซี้นะ แล้วก็บางครั้งนี่ก็เป็นบ้า เป็นคนอยู่ร่างกายนี่เป็นคนอยู่ แต่ว่าสติปัญญานี่บ่สมประกอบ ปั๊มๆ เป๋อๆ เออๆ นะ เห็นบ่ คือจั่งเขาเจ้าเป็นพวกอิหยัง ไอ้โปลิโอ อิหยังสักอย่างที่เป็นบ้านะ สติบ่สมประกอบนะ เรียนหนังสือก็บ่ได้ นั่นแหละคือผลพวงจากนะ เคยกินพวกของมึนของเมามาก่อนนะ อดีตชาตินะ เคยเฮ็ดผิดศีลตัวนี้มานะ มันก็เลยส่งผลนะ ในส่วนนี้ ส่งผลให้มาเป็นแบบนั้นนะ รับกรรม คันคนที่เว้นจากศีลข้อที่ 5 นี่ได้ดีนะ คือบ่เสพของมึนเมา บ่กินเหล้าเมายา บ่เสพยาเสพติดมาก่อนเนี่ย สติปัญญามันสิมีความเฉียบคม เฉียบแหลม ไปอ่านศึกษาตำรับตำรา หรือว่าไปศึกษาวิชาอันใด มันก็ฮู้ชัดฮู้เร็วนะ เข้าใจได้ง่าย สติปัญญามันเต็มที่นะ เต็มที่คือเต็มร้อย บ่ถูกบั่นทอนมาก่อนนะ มันก็ได้ สามารถเฮ็ดได้ สามารถรู้ได้ สามารถเข้าใจได้ นี่แหละเกี่ยวกับเรื่องผลของไอ้การผิดศีลและก็บ่ผิดศีลนะ อานิสงส์มันนะ จั่งว่า ธรรมะพระพุทธเจ้านะ หรือว่าเส้นทางนะ ของพระพุทธเจ้า บ่ว่าจะเป็นโยม บ่ว่าจะเป็นพระนะ คันเดินสายศีล สมาธิ ปัญญานี่ เป็นเส้นทางที่ถูกต้องที่สุดนะ พระพุทธเจ้าเพิ่นก็สอนแบบนี้นะ เกี่ยวกับเรื่องเส้นทางในการเจริญ ไปสู่ความเจริญนะ พัฒนาจิตนะ เขาเอิ้นว่าภาวนา คำว่าภาวนาเนี่ยก็หมายถึงว่า ทำให้มันดีขึ้น พัฒนาจิตให้มันดีขึ้น พัฒนาความรู้ให้มันดีขึ้นนะ เขาเอิ้นว่าภาวนานะ ทำให้มันดีขึ้นกว่าเก่า การทำนี่หมายถึงว่าการพัฒนาจิตใจของเฮาให้มันดีขึ้น พัฒนาขึ้น คันเฮาบ่ได้มีการปฏิบัติภาวนานี่นะ เฮาสิบ่สามารถที่จะดีขึ้นได้ จากปัจจุบันจากเก่า เต็มที่ก็ส่ำเก่า ส่วนมากมันสิต่ำไปกว่าเก่านะ ขี้ฮ้ายไปกว่าเก่า คันบ่ปฏิบัติ คันบ่เจริญภาวนา จิตตภาวนานี่ ในส่วนนี้ เป็นโยมก็ดี เป็นพระก็ดี จะว่าการบวชเข้ามานี่ งานทางพุทธศาสนา งานของพระเจ้าพระสงฆ์คือการปฏิบัติธรรมนะ จั่งค่อยที่สามารถที่จะดำรงตนอยู่ในความเป็นพระได้สมบูรณ์นะ ความเป็นพระได้สมบูรณ์ คันเฮาบ่ได้เดินสายศีล สมาธิ ปัญญานี่ เป็นไปได้ยากนะ เป็นไปได้ยากนะ มันก็สิเป็นแบบคือจั่งอาตมาเว้าหั่น เห็นบ่ ที่อดีตเจ้าอาวาสนั่น วัดไร่ขิงนั่นนะ มันก็บ่สามารถจะต้านทานต่อโลกธรรมนะ ลาภยศสรรเสริญต่างๆ นะ เอกลาภต่างๆ เข้ามาครอบงำจิตใจได้นะ คันสิเว้าไปแล้วมันก็มีอีกหลายๆ หม่องหลายๆ บ่อนนะ เพียงแต่ว่าเขาเจ้าจับบ่ทันได้นะ คันเฮาบ่ปฏิบัติศีล สมาธิ ปัญญานี่ เป็นไปได้ยากแฮงนะ จะสามารถหักห้ามจิตใจเจ้าของนี่นะ บ่ให้ไปหลงเกี่ยวกับเรื่องราวต่างๆ นะ ที่มันเป็นเอกลาภ เรื่องผู้หญิงบ้าง เรื่องเงินบ้างนะ ในส่วนนั้นสิหักห้ามเจ้าของนี่ได้ยากแฮงนะ จั่งว่านะ เฮาญาติโยมนะ เดินสายนี่นะ สายศีล สายสมาธิ สายปัญญานี่ ถูกที่สุดนะ ถูกที่สุด เพราะว่าการปฏิบัติธรรมนี่ มันสิสร้างหิริโอตตัปปะขึ้นมานะ คันเฮารักษาศีลนะ สมมุติเนาะ ก็เป็นพระนะ การปฏิบัตินะ เฮาก็ปฏิบัติสู้อยู่เรื่อยๆ อยู่เนืองๆ นะ เฮาก็มีความละอายขึ้นไปเรื่อยๆ นะ ละอาย มีความระวัง ว่าสิ่งต่างๆ นะ เกี่ยวกับเรื่องผู้หญิงผู้หญิง เกี่ยวกับเรื่องเงินคำกำแก้วนั่น คันเฮาใช้ผิด บ่ถูกต้อง เฮาเกิดความละอายนะ หิริคือความละอาย โอตตัปปะคือความเกรงกลัวต่อบาปนะ มันก็เกิดขึ้นในใจของเจ้าของ ใจของเฮาผู้ปฏิบัตินั่นนะ มันก็บ่กล้าเฮ็ด มันก็เห็นว่าอันนี้มันสุ่มเสี่ยง มันก็เว้น มันบ่เข้าไปใกล้ แต่ว่าบาดคันเฮาบ่ปฏิบัติจั่งซี้บาดนะ บ่ปฏิบัติศีลสมาธิปัญญานี่บาดนะ มันก็หละหลวม ในเมื่อหละหลวมแล้วบาดนี้ เวลามันพลาดมาบาดมันก็นะ เสียหายนะ เสียหายนะ เป็นไปได้ยากจะตั้งตนอยู่ได้ อาตมาบอกหมายถึงจั่งซี้นะ แฮ่งพระนี่แฮ่งอยู่ในจุดที่ สุ่มเสี่ยงนะ สุ่มเสี่ยง ขนาดปฏิบัติอยู่มันก็ยังนะ ลำบาก ยังทุกข์ยังยากสารพัดอย่างนะ ในส่วนนี้ จั่งว่าความเจริญนะ เกี่ยวกับเรื่องวัดวาต่างๆ นี่นะ บางครั้งนี่ก็เฮ็ดให้พระเจ้าพระสงฆ์นี่ก็บ่มั่นคงในศีลในธรรมนะ การอยู่ธรรมดานะ บ่ต้องเจริญดอก อยู่ธรรมดา พอได้มีศรัทธาในการปฏิบัติศีลปฏิบัติธรรมนี่ ตัวนี้สามารถจะปลอดภัยได้กว่า ปลอดภัยได้กว่า เพราะว่ามันบ่มีเอกลาภเข้ามากวนนะ จนเกินไป มันก็มีความมั่นคงในการปฏิบัติธรรมในศีลเจ้าของอยู่นะ มันก็สามารถเป็นพระที่ดีได้นะ ดีจนกว่าจะสิ้นชีวิตพุ้นละ มันก็มั่นคงในสวรรค์ มั่นคงในคุณธรรมนะ มันก็ปิดเกี่ยวกับเรื่องอบายภูมิต่างๆ ได้นะ มันก็สามารถไปเกิดสวรรค์ได้ เพิ่นว่าสวรรค์นี่นะ เห็นบ่ ศีลก่อนอาตมาเว้าเกี่ยวกับเรื่องพระบวชเข้ามาอยู่ ปฏิบัติธรรมพระพุทธเจ้าอยู่ แต่ว่าตายไปแล้วนะ หลงคาว ไปเกิดเป็นสวรรค์ชั้นจาตุม สวรรค์ชั้นต่ำๆ นะ แต่ว่าโยมผู้หญิงนั่น ที่เป็นอุบาสิกานั่น อุปัฏฐากพระเหล่านั่นละ สามคนนั่น สามพระนั่น อุบาสิกาเนาะ ตายแล้วไปเกิดเป็นเทพบุตรนะ เป็นอันลูกของอันท้าวสักกะเทวราชนะ ชั้นดาวดึงส์ โยมผู้หญิงนั่นใส่บาตรให้กินนั่นนะ อุปัฏฐากนะ อยู่ แต่ว่าพระนี่ ผู้ที่ถืกโยมอุปัฏฐากนั่น ตายแล้วมันไปเกิดเป็นอันคนธรรพ์ อยู่ในอันภพภูมิชั้นจาตุม ชั้นต่ำๆ นี่นะ แต่ว่ามันก็บ่สมแฮงนะ บ่สมกับไอ้ภาพลักษณ์ที่เป็นอยู่นะ เป็นอยู่ นี่อาตมาหมายถึงว่า การบวชเป็นพระนี่นะ การปฏิบัติธรรมนี่ มันสมควรจะได้ไปเกิดสูงๆ พุ้นนะ อย่างขี้ฮ้ายคันบ่ได้บรรลุธรรมนะ อย่างขี้ฮ้ายนี่ก็ดาวดึงส์ อย่างขี้ฮ้ายอีหลีนั่น ดาวดึงส์นะ ดาวดึงส์นะ คันบ่ได้สูงๆ นี่ก็ไปชั้นพุ้น ชั้นที่หกพุ้นนะ หมายถึงว่าบ่ทันได้บรรลุอีหยังเด้นะ ให้มันได้ไปชั้นที่หกพุ้นนะ แต่ว่าพวกที่บำเพ็ญบารมี เพื่อเป็นสิ่งใดสิ่งหนึ่งนะ ต้องการจะบำเพ็ญประโยชน์ อยากเป็นพระโพธิสัตว์ อยากเป็นพระพุทธเจ้า อยากเป็นพระปัจเจก อยากเป็นพระสารีบุตรโมคคัลลานะ อยากเป็นอิหยังต่างๆ ที่มีความตั้งเป้าไว้ อยากเป็นผู้ที่เป็นเลิศในศาสนา ศาสนาพุทธของเฮา ศาสนาของพระพุทธเจ้า องค์ใดองค์หนึ่งในอนาคตกาลนะ คืออย่างนางวิสาขาจั่งซี้นะ ปรารถนาฐานะที่ใหญ่นะ ที่จะสร้างประโยชน์ได้ พวกพวกนี้จะไปเกิดชั้นดุสิตนะ ชั้นที่บำเพ็ญบารมี ชั้นนั้นเป็นพวกที่คนบำเพ็ญบารมี ปรารถนาคุณธรรมอันใหญ่ ตายจากคนเนี่ย ส่วนมากจะไปเกิดอยู่ชั้นนั้นนะ พวกพระโพธิสัตว์ต่างๆ ไปเกิดอยู่ชั้นนั้นนะ ส่วนมาก จั่งว่าพระนะ บวชนะ บวชเป็นพระนี่นะ มันต้องได้ไปสูงๆ แน่นะ สูงๆ แน่นะ แม่นอยู่บ่พ่อนี่ ไปชั้นสูงๆ แม่นโยมคือกันบัด บ่เป็นโยม การที่เฮามาปฏิบัติธรรมจำศีลนี่นะ ตั้งเป้าไปพุ้นสูงๆ เด้อ เอาชั้นที่หกพุ้น ให้มันได้ไปชั้นปรนิมมิตวสวัตดีพุ้น สวรรค์ชั้นสูงๆ พุ้นนะ คันบ่ได้ไปพรหม คันได้ไปพรหมนี่ก็ดี เป็นไปพรหมนี่บ่มีผู้ชายผู้หญิงเด้นะ เป็นบุรุษอย่างเดียว เป็นธรรมดานะ เป็นพรหมนะ บ่มีผู้หญิงนะ พรหมนะ ชั้นพรหมนะ มีแต่ผู้ชายนะ เป็นเพศที่เสวยความสุขจากฌานสมาธิ อารมณ์ของฌานของสมาธินะ อยู่นะ อยู่ซื่อๆ นะ อยู่เป็นแสนปี หมื่นปี ล้านปี เป็นกัปก็ได้เขาว่านะ มันอายุมันยืนนานแฮงนะ การไปเกิดเป็นพรหมนะ เอาส่ำสวรรค์นี่ละนะ เฮาปฏิบัติธรรมจำศีลนี่ เฮาได้ไปเกิดสูงๆ นะ ได้ไปลองเบิ่ง มันมีความสุขคือเขาว่าอยู่ เวลานี่ก็มาบอกหมู่แน่นะ บอกหมู่นะ บอกหมู่ ว่ายายเผาตัวนี่ ว่าแต่ว่าเขาตอนนี้ไป สิไปเกิดชั้นใดน่ะ สิไปชั้นเคี้ยวหมากอยู่บ่ อาตมาเคยเว้าอยู่ตัว โยมวัดบ่าค้อนั่น จำศีลสร้างวัดบ่าค้อว่าซั่นนี่ รุ่นเก่าๆ หลวงพ่อจงเว้าสู่ฟัง อาตมาฟังหลวงพ่อจง ไอ้สมัยแต่เก่ามันไฟฟ้าบ่ทันมี รุ่นเก่าๆ รุ่นแต่เพิ่นสร้างบุกเบิกสร้างวัดใหม่ๆ นะ ก็ส่ำกับอันอาตมามาสร้างวัดนี่ล่ะ รุ่นบุกเบิก ใส่คำว่าบุกเบิกได้นี่ รุ่นบุกเบิกนี่นะ ของวัดบ่าค้อ รุ่นบุกเบิกแต่กี้น่ะ ไฟฟ้าบ่ทันมี ใส่เทียน ใส่ตะเกียงเอา บาดโยมข้ามวัดเข้าวานี่ โยมข้ามวัดเข้าวานี่ก็โยมพวกเขาเจ้าเคี้ยวหมากนี่นะ พวกผู้เฒ่ารุ่นเก่าเขาเจ้าก็มักเคี้ยวหมาก คือจั่งยายนี่แหละ ยายเผานี่แหละ รุ่นเก่าๆ เขาเจ้าสิเคี้ยวหมากนะ หายากแฮงผู้ที่บ่เคี้ยวหมาก ผู้เฒ่ารุ่นเก่าๆ นี่ เคี้ยวหมาก ปากแดงจึ่งเคิงอยู่ ตนไว้ ตนยาสูบ ตนยาสูบใส่อันที่ศพนี่ตนอยู่ มันแม่นเผิ้งตอดเอาโลด ตนยาสูบ ผู้เฒ่ารุ่นเก่านะ หมายถึงว่าสมัยรุ่นเก่า บาดนี้ฝึกหัดปฏิบัติจำศีล แล้วก็จำศีลควบคู่การสร้างวัดสร้างวา ซอยครูบาอาจารย์มา แนววัดป่าที่มันก็บ่ทันหลายนะ หลวงพ่อจงมาอยู่แต่กี้นะ วัดป่ามันก็มีบ่กี่วัด บาดพวกเขาเจ้าถืกสายปฏิบัติธรรม มักว่าการมาฝึกหัดปฏิบัติ สวดมนต์ทำวัตร ฝึกรักษาศีล นอนรักษาศีลอยู่วัด มื้อหนึ่งคืนหนึ่งนะ มันได้บุญนะ ได้บุญ เขาเอิ้นว่าครองศีลซะ ครองศีล ครองศีลแปด ศีลอุโบสถนี่ เขาได้ครองศีลแปด ศีลอุโบสถนี่ เขาเจ้ามีความสุขใจนะ มีความสุขใจว่าเจ้าของ โอ้ เจ้าของได้ปฏิบัติศีลเนาะ ได้รักษาศีลแปด ศีลอุโบสถนี่ มีความสุขใจนะ สุขใจ ดีใจ ปลื้มใจ อุ่นใจแฮงนะ คันได้ครอง ครองนี่ก็หมายถึงว่ารักษา แต่ว่าใส่คำว่าครองนะ ใส่คำว่าครอง เอามันคือจั่งรุ่นเก่าๆ นะ ใส่คำว่าครองศีล คนมีความนะ เขาเจ้ามีบุญเก่าซะ เคยเดินสายเก่าที่เจ้าของเคยปฏิบัติมาแต่ภพก่อนชาติก่อน ได้มาเฮ็ด ได้มาปฏิบัติ ได้มาปฏิบัติเส้นเก่าเจ้าของนะ มันก็เข้าไปสู่แก็ปเก่านะ คือความดีใจน่ะ มีความพอใจ มีความดีใจนะ ว่าได้เฮ็ดนะ เขาก็อุ่นใจ เขาก็เฮ็ดเนี่ย เขาก็ม่วนในการรักษาศีลนะ แต่กี้หลวงพ่อพาอดนอนเด้ ออกวันพระมานี่ เพิ่นพาถือเนสัชชิก เพิ่นว่าโยมแต่กี้บ่หลายเด้ เจ็ดแปดคน เก้าคนไปจำศีลนำเพิ่นนะ แต่ว่าเขาเจ้าก็ปฏิบัตินะ ปฏิบัติ ปฏิบัติเก่งนะ เขาเจ้าอดนอนได้ ปฏิบัติเนี่ย ย่างจงกรมแหน่ นั่งสมาธิแหน่ อยู่นำศาลานั่นนะ เขาก็เฮ็ดเนี่ยนะ บาดถึงคราวอายุขัยของยายหนึ่ง ลาวใกล้สิเบิด ใส่คำว่าใกล้สิเบิด ซ้อมสิเบิดซะก่อน บ่ทันได้ไปอีหลีนะ บ่ทันได้ไปอีหลีนะ จะได้บาดนี้ก็คืนมาบาดนี้นะ ฝันว่าตาย จิตออกจากร่าง บาดนี้เทวดาเขาเจ้ามาพาไปเบิ่งบุญเจ้าของที่เคยสร้างไว้นะ บุญเจ้าของที่เคยเฮ็ดไว้ในขณะที่บ่ทันตายนะ ว่าแต่นอนหลับปั๊บนะ จิตออกจากร่าง เขาเจ้ามาพาไปเลย พาไป เขาก็พาไปเบิ่ง ยาย ไปชั้นจาตุมก่อนทีแรก ชั้นต่ำๆ นี่ชั้นจาตุมนี่เป็นวิมานของยายเด้อ คันยายตาย คันยายอยากมาอยู่นะ อยากมาเกิดเทิงสวรรค์ชั้นนี้ นี่แหละคือหม่องอยู่ของยายนะ ปราสาทนี่คือปราสาทของยาย พวกนี้คือคนรับใช้ของยายนะ เขาเจ้าก็บอกเบิด พาย่างเลาะเบิ่ง ว่ามันไกด์นำเที่ยวนะ ไปสวรรค์ชั้นจาตุม ตัวนี้เป็นห่อหมากของยาย อยากเคี้ยวก็เคี้ยวได้ เป็นกะต่าหมากบักใหญ่งาม เพิ่นว่านะ งาม แต่ว่าเว้าเสริมเอานะ กะต่าหมาก หม่องใส่กะต่าหมากแล้วงามแฮงนะ งามนะ แนวบุญเนาะนะ อยากเคี้ยวหมากก็เคี้ยว อยากตำพู อยากได้หยังได้มาเบิดนะ ตำแล้วก็เคี้ยว โอ้ย ม่วน มีความสุขจากการเคี้ยวหมาก เคี้ยวแล้วก็บ้วนใส่กระโถนนั่น กระโถนแก้ว กระโถนเงิน กระโถนทองนะ เพิ่นม่วนเพิ่น โอ้ย ดีใจแฮงได้เคี้ยวหมาก ไปสวรรค์ ยายนั่น บาดเขาเจ้าก็พาไปเบิ่งสวรรค์ชั้นดาวดึงส์บาดนะ เพราะว่าบุญของยายนี่ บุญลาวมีหลาย จำศีลนะ จำศีลก็มี ปฏิบัติธรรมก็มี แล้วก็บุญสร้างวัดสร้างวานี่ก็มีนะ มีเบิดทุกแนว ทานศีลนะ ลาวมีเบิด บาดเขาเจ้าก็พาไปเบิ่งสวรรค์ชั้นดาวดึงส์ ชั้นดาวดึงส์อยู่สูงกว่าสวรรค์ชั้นจาตุม ชั้นดาวดึงส์นี่นะ สบายกว่าชั้นจาตุม ว่าแต่อยากกินหยังนี่อิ่มเลย บ่ต้องไปกินเองนะ มีความสุขนะ มีความสุข อยากไปเที่ยวสวนนันทวัน สวนดอกไม้ อยากเหาะไปไสก็สามารถไปได้ดังใจนะ บ่ต้องไปขี่หยังต่างๆ บ่ต้องไปขี่เครื่องบินยากนะ มีความสุขนะ บ่ต้องไปกินกับมือ ชั้นจาตุมยังมีการกิน การเล่น การอิ่มนะ อยากกินหยังมันก็เนรมิตมาก็กินได้ในทันทีนะ แต่ว่าชั้นดาวดึงส์นี่ แค่คิดเดียวก็อิ่มแล้วนะ บาดยายอยากเคี้ยวหมากบาดนี้ ลาวก็ถามผู้พาไป ผู้พาไปก็บอกว่าชั้นนี้บ่มีหมากให้เคี้ยวยาย นะ บ่มีหมากให้เคี้ยวนะ แค่คิดเนี่ยก็อิ่มแล้วนะ บ่มีเอามาให้ตำ ปกๆๆๆๆ นะ ยำต้นยา บ่มีนะ ชั้นดาวดึงส์นี่นะ แค่คิดเนี่ยก็อิ่มแล้ว บาดลาวบ่พอใจนะ ลาวมักจะเคี้ยว อยากได้ยำ มันค่อยส่วง ลาวว่านะ ยำแจ๊ะๆ ทมปุ๊ดออกนะ ส่วงลาว ลาวว่าซั่นนะ เขาก็พาไปเบิ่ง ชั้นสูงๆ ไปอีกนะ ชั้นยามา นำไปเบิ่งอีกนะ แฮ่งชั้นสูงปานใดก็แฮ่งมีความละเอียดนะ แฮ่งสบายนะ บาดเวลาเขาพาไปเบิ่งแล้วบาดนี่ กลับคืนมาสู่ร่าง ลาวเข้าร่าง บัดยามมื้อเช้ามา ลาวก็ไปเว้าให้หลวงพ่อจงฟัง เว้าให้ฟังว่าข้าน้อยนะ เขาเจ้าพาข้าน้อยไปเบิ่งเมืองสวรรค์นะ ไปเบิ่งหม่องที่เจ้าของที่จะได้ไปอยู่ หลังจากที่ตายจากความเป็นคนนี่แล้ว ลาวก็เว้าสู่หลวงพ่อฟัง บัดหลวงพ่อเพิ่นถามลาวว่า ถามว่า แล้วเจ้าสิไปชั้นใดล่ะ เขาพาไปเบิ่งอะ หลวงพ่อจงถามลาว ลาวก็บอกว่า ข้าน้อยบ่มักตกชั้นสูงๆ ลาวว่า ข้าน้อยอยากไปชั้นได้เคี้ยวหมาก ลาวว่า ชั้นจาตูม ลาวว่านะ ลาวบอกหลวงพ่อนะ คือลาวพอใจ พอใจที่ลาวติดอยู่ที่เคี้ยวหมากนะ เคี้ยวหมากนะ เคี้ยวหมาก เพราะว่าลาวเป็นคน ลาวเป็นน่ะ ช่วงลาวเป็นยายอยู่นั่น ลาวก็มักเคี้ยวหมากนะ คันขาดหมากบ่ได้ ว่ามันคนขาดยาสูบนะ ต้องเคี้ยวอมไว้ตลอดนะ กินข้าวก็บ้วนออก กินข้าวแล้ว หลังจากกินข้าวแล้วก็ต้องอมหมากไว้นะ ผู้เฒ่ารุ่นเก่านะ เขาเจ้าติดแนวนั้น บาดมาติดอารมณ์ตัวนั้น บาดนี่ เวลาบุญหลายอยู่ก็ซ่าง แต่ว่าบ่ได้เคี้ยวหมาก ลาวก็อยากไปชั้นต่ำๆ นะ ความหมายนั่นนะ นี่ แต่มาเว้าสู่ฟัง หมายถึงว่ายายเภานะ อยากไปชั้นใดซั่นดอก อยากไปเคี้ยวหมากก็ไปชั้นจาตูมเด้อ ชั้นสูงบ่มีหมากให้เคี้ยว ตัวนี้ยายโยมวัดป่าค้อลาวไปเบิ่งมาแล้วนะ ไปเบิ่งมาแล้วนะ ตัวนี้เว้าหมายถึงว่าเกี่ยวกับเรื่องความสุขความสบายของไอ้สวรรค์แต่ละชั้นก็บ่คือกันนะ บ่คือกัน นั่น แต่ว่าจะใดก็ตามซ่างก็ดีกว่าจะไปเกิดสู่ภพภูมิที่ตกต่ำเป็นสัตว์นะ เป็นสัตว์เป็นพวกนะ ตกนรกสารพัดอย่างนะ ในส่วนจะใดขอจะไปเกิดสวรรค์ซะก่อนก็ดีนะ ในส่วนนั้นนะ เกี่ยวกับเรื่องการตายแล้วไปเกิด จั่งว่าเฮาญาติโยมพากันปฏิบัตินี่ล่ะ ถูกแล้วนะ ฝึกหัดสมาธินะ แม่นบ่ได้ฌานก็ซ่างนะ บ่ต้องไปตั้งเป้าไว้สูงดอก แต่ว่าคันมันได้ก็ดีนะ บ่ต้องไปคิดว่าไปฟังเขาเจ้าเว้าอยู่หั่นอยู่นี่ ตำราสารพัดอย่าง แม้แต่พระเว้านะ ว่าต้องได้เข้าฌาน ฌานที่ 1 ฌานที่ 2 ฌานที่ 3 ฌานที่ 4 นะ สมาบัติ 8 ลักษณะ แล้วก็ไปอยากได้นำเขาเจ้านะ คันของเก่าเฮาบ่หลายนะ กับปัจจุบันเนี่ยมันทุนบ่หลายจั่งซี้นะ มันก็บ่ได้นะ ไปอยากได้ก็เป็นอุปสรรคซ้ำนะ อุปสรรคในการปฏิบัติเบื้องต้นนะ เฮาพอใจในการได้ฝึกได้หัดได้ปฏิบัตินี่แหละนะ ได้ฝึกสตินะ ฝึกนั่งสมาธิ ฝึกย่างจงกรม ได้ทำวัตรสวดมนต์ ได้ฟังเทศน์จั่งซี้นะ ก็มาปฏิบัตินะ มีความพอใจในการปฏิบัติรูปแบบจั่งซี้นะ ก็ถือว่าดีแล้วนะ แล้วก็พยายามในการหัดมีสตินะ เวลานั่งสมาธิ เวลาย่างจงกรม ให้เข้าใจว่าการปฏิบัติเบื้องต้น การเข้าถึง การจะเห็นสตินี่นะ มันสิอยู่ที่สองท่า สองท่าซะก่อนนะ คือการนั่งสมาธิ แล้วก็การย่างจงกรม สองท่านี่แหละเป็นหลัก ในการจะเห็นสติ การกำหนดสติ สิฮู้ว่าสติเป็นแบบใด สิฮู้วิธีการกำหนดนะ สิจับจุดได้ซะ จับจุดได้นะ สิเกิดจากสองท่านี่ จั่งว่าอย่าถิ่มสองท่านี่นะ อิริยาบถสองท่านี่ การนั่งสมาธิ แล้วก็การย่างจงกรมนะ ส่วนที่เว้าเป็นสี่อิริยาบถ การยืนเดินนั่งนอนนะ ยืนเดินนั่งนอนนะ ไอ้พวกนั้นมันก็แม่นบาดนี้ หลังจากที่เข้าใจแล้วบาด ฮู้แล้วบาดว่าสติเป็นแบบใดนะ บาดมันยังพอสิสามารถที่จะเก็บเอาได้เบิดทุกหม่องบาด ทุกอิริยาบถที่เป็นอยู่ นะ ยืน เดิน นั่ง นอน สี่อย่างบาด สามารถเก็บสติได้เบิดทุกหม่องบาด แต่ว่าจุดที่จะเห็นทีแรกนั่นนะ ก็คือนั่งสมาธิ ย่างจงกรมนะ ตัวนี้สิเห็นได้นะ เป็นหลัก ใช้คำว่าเป็นหลักซะนะ เป็นหลัก เพราะหยัง เพราะว่าเฮามานั่งสมาธินะ มันสิหลับตานะ มันสิปิดทวาร ปิดทวารทั้งเบิดนะ เหลือเฉพาะอยู่ที่ใจนะ ปิดตา ปิดหูนะ ปิดตา ปิดหูนะ ปิดไว้ บ่ต้องไปแนมนะ บ่ต้องไปเงี่ยงฟังเสียงมันอิหยังต่างๆ จั่งซี้นะ เฮามานั่งสมาธินะ การหลับตานี่ บาดมาคอยเบิ่งใจเจ้าของนะ เบิ่งความรู้สึกใจเจ้าของที่มันกำหนดกายนะ กำหนดกายนะ นี่แหละ คันเฮาสามารถเห็นวิธีการ เห็นสตินั่นนะ เห็นสติกำหนดกายอยู่นะ บาดมันจับได้ว่าสติเป็นแบบใดนะ มันเรียนรู้ เฮาเรียนรู้เกี่ยวกับเรื่องสติได้บาดนี้ เฮาสิฮู้จักนะ การปฏิบัตินะ ตัวนี้เว้าหมายถึงว่าสติเกิดจากการปฏิบัติธรรมเด้ การปฏิบัติสมาธินะ บ่สติที่เฮาไปกรีดยางนะ สติเกิดจากการไปปลูกมัน สติจากการไปขับรถ บ่แม่นแนวนั้น อันพวกนั้นเฮาก็ตายเกิดมานั่นนะ เว้าหมายถึงว่าตามพระพุทธเจ้า คือการเกิดตาย เฮามาเกิดมาจักใดภพจักใดชาติ เฮาก็บ่ได้เกิดความรู้ขึ้นมาจากในส่วนนั้น บ่ได้สติขึ้นมาจากในส่วนนั้นนะ เพราะว่ามันเป็นการใช้ชีวิตอยู่ธรรมดานะ การเอาตัวรอดนะ ซื่อๆ แต่ว่าการจะมาฝึกสติในส่วนนี้เป็นการฝึกสติกำหนดในใจ สติเกิดจากใจนะ เฮาฮู้จักในส่วนนี้ เฮาฮู้จักวิธีการกำหนดนะ ในส่วนนี้ต้องฝึกเอานะ ต้องมาฝึกการนั่งสมาธินะ กำหนดกายเป็นอารมณ์นะ กำหนดกาย กำหนดจุดใดจุดหนึ่งก็ได้ คือหลับตาแล้ว หลับตาไว้แล้วนะ หลับตาไว้แล้ว สิเห็นบาดนี้นะ เห็นวิธีการกำหนด เห็นลมเข้าลมออกนะ เห็นลมเข้าลมออกนะ แล้วก็จำได้ จำความรู้สึกในส่วนนี้ไว้ได้นะ ความรู้สึกที่เห็นว่าลมมันเข้ามันออกอยู่ในกาย รู้สึกกายนี่แหละนะ ลมเข้าลมออกนี่ บาดนี้ตัวที่เบิ่ง ตัวที่รู้อาการนี่แหละ เขาเอิ้นว่าสตินะ การเฮ็ดได้จั่งซี้ เฮาสิเห็นนะ เห็นสตินะ ใส่ความรู้ เบิ่งภายในกายเจ้าของ ปกติเฮาบ่ได้เฮ็ดแนวนี้ เป็นคนทั่วไปบ่ได้เฮ็ดแนวนี้ คนทั่วไปที่เกิดมาเป็นสัตว์ก็ดี สิบ่ได้เบิ่งแนวนี้ สิเมินตาเบิ่ง เมินตาเบิ่งนั่นเบิ่งนี่นะ เบิ่งภายนอก ใส่ตานี่เบิ่ง แล้วก็ใจก็สามารถออกไปรับรู้ในสิ่งภายนอกนะ รู้ภายนอก ในส่วนที่เอิ้นว่ารู้ภายนอกนะ ตัวนี้บ่เกิดสตินะ บ่เกิดสติการฝึกสมาธิ การจะเกิดสติในการเอามาใส่ฝึกสมาธิคือการกำหนดภายในกายเจ้าของนี่นะ การกำหนดภายในกายมันต้องหลับตาซะก่อนเบื้องต้นนะ ฝึกหัดใหม่ๆ หลับตาแล้วก็มารู้อาการของภายในกายเจ้าของนะ คือการรู้ลมบ่ ลมเข้าก็ฮู้จัก ลมออกก็ฮู้จักนะ ส่ำคิด คิดค้นคิดอ่านอยู่ภายในกายเจ้าของนี่นะ ตัวนี้ก็สามารถคิดค้นคิดอ่านอยู่ในภายในกายเจ้าของได้นะ โดยที่บ่ได้ไปฟุ้งซ่านสู่โลกภายนอก สิ่งภายนอกอะ นั่น มันสิเป็นอีกโลกหนึ่งนะ อีกโลกหนึ่งนะ โลกภายในกายเจ้าของ โลกภายในสติปัฏฐานสี่นะ การฝึกบาดนี้ ฝึกให้มันเกิดฌานบาดเจ้าก็สิง่ายนะ ฝึกสมาธิก็เกิดได้ง่ายบาดนี้ ต้องฮู้จักซะก่อนสตินะ สติเป็นแบบใดนะ คันเฮาบ่ฮู้จัก เฮาก็ฝึกมา เฮาก็บ่ฮู้จักนะ เฮ็ดไปก็เฮาได้ท่าทาง ได้อานิสงส์สืบต่อไปอยู่ แต่ว่าผลจะเฮ็ดในปัจจุบันเนี่ย เฮาบ่ทันฮู้จักนะ ต้องกำหนดให้มันได้ ฮู้จัก แต่ว่าอาตมาบอกว่าเวลาก่อนตอนนั่ง ตอนนั่งใหม่ๆ นั่น อย่าฟ้าวตั้งใจมาเพ่งซะอย่างเดียวนะ เฮากำหนดผิดแต่ทีแรก มันก็เข้าคองเก่านะ ว่าจะมาเพ่งพุทโธ ลมเข้าสิว่าพุท ลมเข้าสิออกว่าโธนะ มานั่งแล้วก็เก่งใส่ เกิ่งใส่นะ มันก็บ่เป็น มันก็ทุกข์บาดนี้ ทุกข์ก็กดดัน สารพัดอย่างนะ มันก็เป็นแบบเก่า เฮาตั้งใจมาเฮ็ดเอาโดยตรงนะ มันก็เลยบ่ได้นะ แต่ว่าการที่เฮาจะเฮ็ดให้มันสบายๆ นั่นนะ นั่งลงก็ปล่อยให้มันสบายร่างกาย การหายใจนี่ก็อย่าไปเกร็งมันนะ ทีแรกนะปล่อยให้มันว่างซะก่อน ให้มันสบายๆ เบิดนะ ลมเข้าก็หายใจมันแฮงค่อยก็ซ่างมัน ปล่อยมันสบายซะก่อน ปล่อยมันนั่งสบายนะ ร่างกายนี่ปล่อย ใจก็สบาย มาก็เบิ่งนะ เบิ่งอาการที่มันรู้ลมเข้า มันสัมผัสนะ สัมผัสรู้ลมเข้าลมออกนั่น อยู่ในร่างกายนี่แหละ มันชัดอยู่ไสก็เบิ่งหมู่หั่น รู้ทั่วกายนี่แหละนะ มันง่าย บ่ต้องไปเพ่งอยู่ที่หม่องเดียว คันเพ่งหม่องเดียวได้นี่ก็ดีไป คันเพ่งบ่ได้ก็รู้ทั่วกายเนี่ยนะ มันค่อยสิบ่กดดัน รู้ว่าเห็นร่างกายมันขยับเข้าขยับออกจั่งซี้นะ รู้ไว้ก็เบิ่งมัน เหลือกตาเบิ่งมัน สังเกตเหลือกตาในเบิ่งมัน มาก็จำไว้ จำไว้ ใช้ความจำนั่นแหละ จำนี่หมายถึงว่าสอนเจ้าของนะ สอนความรู้เจ้าของน่ะ สอนว่าให้จำไว้ จำความรู้สึกที่มันเห็น มันรู้สึกว่าลมมันเข้าในกายมันออกนะ เห็นแล้วมันก็จำไว้ให้มันมั่นนะ จำได้แล้วบาดจะค่อยมากำหนดนะ ทีแรกคือปล่อยให้มันร่างกาย แล้วก็จิตใจเป็นธรรมชาติซะก่อน คันไปเพ่งปั๊บนี่ กดดันปั๊บนี่ มันสิจับบ่ได้นะ จับบ่ได้ มันสิบ่เป็นธรรมชาตินะ บ่เป็นธรรมชาติ มันสิบ่อยู่ มันก็สิฟุ้งซ่านไป บ่ฟุ้งซ่านนี่ก็เบื่อไปนะ แต่ว่าการจะปล่อยจิตซะก่อนทีแรกนั่นนะ มันสิเข้าสู่การวางจิตเป็นกลางๆ ได้ง่าย แต่บาดเฮาก็จับเอา จับอารมณ์ที่มันเห็นลมเข้าลมออกบาด อาการที่กายมันขยับนะ มันสิค่อยเป็นธรรมชาตินะ คือเริ่มในการจับเป็นธรรมชาติเป็นกลางๆ แล้วมันก็สิเข้าไปสู่นะ ความเป็นกลางๆ เป็นอุเบกขา มันสิง่าย มันก็สิบ่ทุกข์บาด อาตมาหมายถึงมันบ่ทุกข์ แม่นปฏิบัติบ่ได้ จับบ่ได้ตลอดเบิดชั่วโมงก็ซ่าง แต่ว่าเฮาบ่ทุกข์ใจบาดนะ นั่งไปด้วยความสบาย ลมเข้าก็นั่งไป หายใจเข้า เห็นแนวบ่เห็นแนว มันก็สบายนะ เพียงแต่ว่าพยายามอยู่นะ แต่ว่าบ่เกร็ง บ่เกิงใส่มันนะ นั่งไปเห็นแนวบ่เห็นแนวเนี่ย มันก็สิสบายใจนะ บาดการนั่งสมาธิบาดเนี่ย มันก็สิบ่ทุกข์ซะนะ บ่ทุกข์บาดนี่นะ บ่ทุกข์บ่กดดัน ฮอดเวลาเซา พอตีระฆังปิ้งจั่งซี้ ก็ออกมาด้วยความสบายใจนะ ใจมีกำลัง ใจมีความผ่องใส แม่นบ่สงบเป็นฌานก็ซ่าง แต่ว่าใจมีกำลัง มีความผ่อนคลายนะ ใช้คำว่าผ่อนคลายนะ ผ่อนคลาย ใจมีกำลัง บาดก็เฮ็ดต่อเนื่องไปเรื่อยๆ บาดนี้ มันสิจำได้บาด จำสภาวะที่มันเห็นลมเข้าลมออกเป็นกลางๆ บ่ยึดมั่นถือมั่นนะ บาดคันมันจับได้ปั๊บบาด มันก็สิรวมไวแฮงนะ ปึ๊บเข้าไปโลดนะ จับแบบแน่น บาดมันสิเป็นหยังก็ซ่างของมันนะ แต่ว่าคือมันสิเป็นได้ไวนะ เป็นได้ง่ายนะ การวางใจเป็นกลางๆ อย่าไปยึด อย่าไปเพ่งเกินไป อย่าไปกดดันร่างกายจนเกินไปนะ ใจสิมีกำลังนะ บาดการเฮ็ดเนี่ยสิมีความผ่องใสนะ ผ่องใส และเมื่อเห็นสติแล้วบาดนี่ ย่างจงกรม การทำวัตรสวดมนต์ หรือแม้แต่การเดินไปเข้าห้องน้ำ การคุยกัน หรือแม้แต่การกลับไปอยู่บ้านเจ้าของ ทำไร่ทำนา กรีดยางบ่ ปลูกบักทุเรียน หดสวน สารพัดอย่าง มันก็สิจำสภาวะที่เคยจำ กำหนดสติในกายได้ มันก็เอาไปใช้ในโลกนอกวัดบาด เอาไปใช้นะ ใช้วิธีการมีสติในเจ้าของนั่นละ เวลามันคิดออกไปภายนอก มันก็ฮู้จักว่า โอ้ คิดออกไป มันก็กลับเข้ามาสู่ร่างกาย บาดมันก็บ่ทุกข์ ความทุกข์มันก็น้อยซะ ทุกข์มันน้อยนะ เพราะมันเคยฝึกสติมา บาดการใช้ชีวิตเป็นโยมบาดนี่ สิเป็นหยังก็ซ่าง สิเจอปัญหาหยังก็ซ่าง แม่นสิขาดทุนบักทุเรียน แม่นสิขาดทุนมัน แม่นเขาเจ้าสิรถชนกัน แม่นลูกสิเสีย เมียสิตาย ผัวสิปะ เมียสิปะก็ซ่างบาดนี่ สติจากการที่เฮาฝึกหัดปฏิบัติอยู่คุมื้อนี่บาดนี่นะ เฮาสิได้สติโดยไวนะ ได้สติแล้วบาดมันก็สิมีธรรมะพระพุทธเจ้านะ ขึ้นมาสอนเจ้าของนะ ก็เจ้าของล่ะสอนเจ้าของนะ ว่ามันก็บ่แน่นอน เป็นอนิจจังนะ มันก็เป็นแนวนี้นะ เฮาบ่ตายเฮาก็หาใหม่จั่งซี้นะ มันก็คิดออกมาแนวนี้นะ มันสิบ่ทุกข์กับการใช้ชีวิตจนเกินไปนะ การใช้ชีวิตอยู่บาดนี่นะ มันก็สบาย เห็นเรื่องราวต่างๆ เป็นธรรมดานะ ก็แก้ไขปัญหาไปตามที่มันเกิดขึ้น ก็แก้ไขไป ถึงเวลาทำหน้าที่นี่ก็ทำไปนะ ทำไป ถึงเวลาหดสวน ก็ลุกไปหดสวน ถึงเวลากรีดยาง ก็ลุกไปกรีดยาง ถึงเวลากินก็กิน ถึงเวลามาวัดก็มา มันสิเป็นการใช้ชีวิตมีระบบบาดนี้ จิตใจสิบ่สะเปะสะปะนะ การใช้ชีวิตอยู่สิบ่สะเปะสะปะคือคนทั่วไปนะ คนทั่วไปนี่อาศัยว่าเอาอารมณ์คือความม่วน อันใดมันจับได้ตอนนั้น อันใดมันเกิดขึ้นตอนนั้นก็จับไปกับนั้น เขาชวนไปไสไปเบิ่งบั้งไฟ ม่วนขึ้นมา เกิดอารมณ์เกิดม่วนก็ไป เขาเจ้าพาไปเบิ่งคาราบาว เห็นบอกว่าหั้นวงอันนี้คาราบาวมา เขาเจ้ามาก็เกิดม่วนเนี่ยก็ไปนะ ใช้ชีวิตอยู่โดยที่นะ สะเปะสะปะนะ บัดสุดท้ายบาดเวลามันรวมลงบาดนี่ มันสิต่างกันอยู่ที่เกิดปัญหาขึ้นมาในชีวิตบาด เกิดความทุกข์ขึ้นมา ผู้ที่มีของดีกับผู้ที่บ่มีมันสิต่างกัน คือคนที่จะตายกับคนที่บ่ทันตายเนี่ย มันสิต่างกันบาดนะ ถึงคราวเวลาเจ็บไข้ได้ป่วย จำต้องพลัดพรากจากอัตภาพที่เป็นอยู่ บาดคนที่เคยปฏิบัติธรรม คนเคยฝึกมีของดี ใจมันสิเฉยสบาย บาดผู้ที่บ่ได้ฝึกหัด ก็ฮู้อยู่ว่าเจ้าของบ่มีหยัง บาดเนี่ยเพิ่นย้านเด้ บาดมาตอนนั้น ย้านเพราะหยัง ย้านเพราะเจ้าของบ่มีหยังในใจเจ้าของ บุญก็บ่มี บ่เคยสร้าง แต่ก็ม่วนสารพัดอย่างนะ ใช้ชีวิตอยู่ธรรมดา มีทรัพย์ก็ใช้ทรัพย์ไป อาศัยความม่วนไปตามทรัพย์ที่มีอยู่นะ ตามอารมณ์ต่างๆ บาดตอนประมวลผลมาสุดท้ายแล้วบาดนี้นะ ผู้บ่มีนั่น จิตใจจะเกิดความหวาดสะดุ้ง ย้านนะ ย้านก็ย้านของจริงเด้อบาดนี้ ย้านเพราะว่าเฮาบ่มีบุญนะ บ่อนว่าไอ้ย้านน่ะสิบ่ได้ไปตกสู่ภพภูมิที่ต่ำเด้ ย้านเพราะว่าเจ้าของบ่มีบุญ มันก็ตกไปสู่ภพภูมิที่ต่ำบาดนะ ของจริงบาด มันสิต่างกันหม่องหั้น แต่ว่าบาดผู้ที่เคยมีบุญ เคยปฏิบัติ เคยรู้จักสติบาด สติมันสิซ่อยเหลือ มันสิตั้งอยู่ในจุดที่นะ วางใจได้เป็นธรรมดานะ การวางใจที่เป็นธรรมดาได้ ใจสิบ่ตกต่ำ มันบ่เป็นเรื่องปิติเฮ็ดเอาเด้บาดนะ คันคนบ่ได้ปฏิบัติน่ะ อย่าไปคิดนะ ว่าสิวางได้นะ มันสิไปเว้า เห็นบ่ โฆษกเว้าอยู่นำงานศพว่า โอ้ อนิจจัง ทุกขัง อนัตตา เป็นเรื่องธรรมดา อันนั้นเว้าซื่อๆ นะ เวลาเฮ็ดได้แท้ มันเฮ็ดบ่ได้นะ เฮ็ดบ่ได้นะ อ้าว จบ พอดี พอดี เข่งอีกแล้ว